މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 174 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ ހުރިހާ ބޭފުޅުން މަރުޙަބާ ދަންނަވަން. މިއަދު އެޖެންޑާ ފޮނުވި ފަހުން އަދި ބައެއް އެއްޗިހި އެޑްކޮށްލަން ހުރީމަ އަޅުގަނޑު އެޖެންޑާ އެޑްކޮށްލާ އެއްޗިހި ދަންނަވާލާނަން. މި ކެޓް ޝެލްޓަރ ބެހޭގޮތުން އަޅުގަނޑުމެން ގޮތެއް ނިންމަން އެބަ މި އެޖެންޑާ ލާނަން. ދެން މި ހައުސިން ކޮމިޓީއަށް ކުޑަ ބަދަލެއް ގެނައުމަށް އަޅުގަނޑުމެން އެބަ ހުށަހަޅަން. ދެން މިތަނުގެ މި ސީލްތައް ގެއްލިފަ ވާތީވެ އާ ސީލެއް ފަރުމާ ކުރުމަށް އަޅުގަނޑު ހުށަހަޅަން އެބަ. ތައްގަނޑުތައް ގެއްލިފަ ވާތީ. ދެން އިތުރު އަޅުގަނޑުމެން ވައިޓަލްސްގެ މި ރެޖިސްޓްރޭޝަންގެ ބޭފުޅަކު ރިޓަޔާ ކުރައްވާތީ އަޅުގަނޑުމެން އޭނަގެ ސަރވިސް އިތުރަށް މިތަނަށް ބޭނުންވާތީވެ މި ޖާގައެއް އުފައްދަން އަޅުގަނޑުމެން އެބަ ހުށަހަޅަން މިއަދު. ސައިފާ. މޭޔަރ، މި ހުޅުމާލޭގެ މުނިސިޕަލް ސަރވިސަސް ބަދަލުކުރުމާ ގުޅޭ ގޮތުން ކޮންމެސް ވަރެއްގެ މައުލޫމާތެއް އަޅުގަނޑުމެންނަށް ދެއްވުން އެދެން. އެ އިއްޔެ ބައްދަލުވެވަޑައިގެންނެވި ތަން އަޅުގަނޑުމެން ޚަބަރުން ދުށި. ދެން އެހެން ނަމަވެސް، މާބޮޑު ތަފްސީލެއް އަޅުގަނޑުމެންނަކަށް އަދި ނޭނގެ ކޮންއިރަކުންތޯ މިކަން ވާން އަންނަނީ. މިކަމާ ގުޅޭ ގޮތުން ކޮންމެސް އެއްޗެއް މޭޔަރ ނަމަވެސް ޑެޕިއުޓީ މޭޔަރ ނަމަވެސް އޮޅުންފިލުވާ ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އެހެންވީމަ މި އައިޓަމްތައް ހުޅުމާލެ ގޮތަށް އަޕްޑޭޓެއް އަޅުގަނޑު ދޭ އަރުވާނަން. ދެން މިގޮތަށް އެއްކޮށް މި އިތުރުކުރި އައިޓަމްތަކާ އެއްކޮށް އެޖެންޑާ ފާސްކުރަން ހުށަހަޅަން. ބޮޑަށް ޝުކުރިއްޔާ. އެޖެންޑާ ފާސްވެގެން. އެޖެންޑާ އައިޓަމް 2، 27 ނޮވެމްބަރު 2024 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 173 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. ހުރިހާ ބޭފުޅުން. އޯކޭ، އިއްތިފާޤުން ފާސް. ފޫޒޯ ސިޓީއާއި މާލެ ސިޓީ ކައުންސިލާ ދެމެދު ފްރެންޑްޝިޕް ސިޓީ ރިލޭޝަންޝިޕް އެގްރީމަންޓުގަ ސޮއިކުރުމާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. ޑެޕިއުޓީ ޗެއާ. ޝުކުރިއްޔާ މޭޔަރ. އެނގިވަޑައިގަންނަވާނެ، ޗައިނާގެ ވަރަށް ގިނަ ސިޓީތަކާ އެކީގަ އެމްއޯޔޫތަކުގަ އަދި ލެޓާ އޮފް އިންޓެންޓުގަ މި ސޮއިކުރަން އަޅުމެންނަށް ފުރުސަތު ލިބި، އޭގެ ތެރެއިން އަޅުމެންނަށް ކައުންސިލަށް މި ޖާގަތަކެއް ހަމަޖެހި، ދަތުރުތަކެއް ހަމަޖެހި، އެކަންކަން މިހާރުވެސް މި މަގުފަހިވެގެން މި ދަނީ. މި އަހަރުވެސް އަޅުމެންނަށް ޗައިނާޔަށް މި އިތުރު ދަތުރުތަކެއް މި ލިބި، އެ ފުރުސަތުގެ ބޭނުން އަޅުމެންނަށް ހިފަން ޖާގަ ލިބިގެން މި ދަނީ. އަދި މިއާއެކު އެކީގަ އަޅުމެންނަށް މިހާރުވެސް އެބަ ފުރުސަތެއް ލިބިފަ، ސޫޒޯ ސިޓީގެ ފަރާތުން ތެލެސީމިއާ ކުދިންނަށް ހާއްސަކޮށްގެން ބާއްވާ މި ޑޮކްޓަރުން، އެ ބޭފުޅުން ތެލެސީމިއާ ހާއްސަ ޑޮކްޓަރުންގެ ޓީމެއް އައިޖީއެމްއެޗުގަ އަޅުމެންނާ މިނިސްޓަރ އޮފް ހެލްތާ އެކީގަ މި ކޭމްޕެއް ފެއްޓުމަށްޓަކާ މާލެ އައުމަށްޓަކާ މަސައްކަތްތަކެއް މިހާރު ކުރަމުން އެބަދޭ. ދެން މި ފޫޒޯ ސިޓީއާ އެކީގަ މި އެކޮނޮމިކް އެންޑް ޓްރޭޑް ކޯޕަރޭޝަން، ޓެކްނޮލޮޖީ، ކަލްޗާ، ޓޫރިޒަމް އެންޑް އަދާ ފީލްޑްސް އެންޑް މިއުޗުއަލް އިންޓްރެސްޓް އަނެއް މި ދާއިރާތަކުން މި އަނެއް މި ގުޅުން ބަދަހި ކުރުމަށްޓަކާ މި އެއްބަސްވުމެއް މި ހެދިގެން މި ދަނީ އިނގޭތޯ. މި އެއްބަސްވުމުގަ ސޮއިކުރަން މިއަދުގެ ވަގުތެއްގަ މި މޭޔަރ މި ޗައިނާ މި ވަޑައިގަންނަވަނީ އިނގޭތޯ. އެމަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ މީގެ އިއުތިރާޒެއް އޮންނާނެ ކަމަށް އަޅުގަނޑު ނުދެކެން. ހަމަ އަޅުގަނޑު މި ސޮއިކުރަން މި ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އަދި މިގޮތަށް ފާސްކޮށްދޭން ހަމަ ހުރިހާ ކައުންސިލަރުން އަރުވަން އެދެން. އިދާރީ ގޮތުން ހުށަހަޅާ ޑެޕިއުޓީ ތާއީދު ކުރެއްވި ގޮތަށް ވޯޓަކަށް ވަޑައިގެން ހުރިހާ ބޭފުޅުންގެ އިއްތިފާޤުން ފާސް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އެޖެންޑާ އައިޓަމް 4. ވެމްކޯއިން ދޭ ގޭބިސީތަކުން ކުނިނަގާ މެނޭޖްކުރުން ހިދުމަތް އާއްމު އުނދަގުލަކަށް ނުވާގޮތަށް ސިޓީ ކައުންސިލުން ގަބޫލުކުރާ ފެންވަރަށް ދެވޭ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ސައިފާތީ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު މިކަން ފްލޯއެއް ހުށަހަޅަން ޖެހުނީ ތަކުރާރުކޮށް އަޅުގަނޑު ފާހަގަކުރަމުން މިދަނީ ވެމްކޯގެ ކުނިނެގުމުގެ ހިދުމަތް ވަރަށް ގިނަ ފަހަރު ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކުން ކޮމްޕެޓިޝަނެއް ނެތި ކަމެއް ކުރާއިރުގަ ފެންވަރު ހިފެހެއްޓުމެއް ނުހުރޭ. އިނގޭތޯ؟ އެ ނެޗުރަލީ އެކަން ވާނެ ގޮތް ކޮމްޕެޓިޓަރެއް ނެތީމަ، އެ ސަރވިސް ޕްރޮވައިޑް ކޮށްދޭ ފަރާތަކަށް ވެސް ނޯވޭ އިންސެންޓިވްއެއް އެ ހިދުމަތް ރަނގަޅު ކުރަމުން ދާކަށް. އެހެން މި ވާގޮތަކީ ދުވަހަކަށް ދުވަހެއް ހިދުމަތުގެ ފެންވަރު ދަށްވަމުން މިދަނީ. ފާހަގަކުރެއްވޭނެ ތިބޭފުޅުންނަށް މާލޭގަ މިހާރު ގާބެޖް ޓްރަކް ބަހައްޓާފަ ހުރި، ކުނި ޓްރަކް ބަހައްޓާފަ ހުރި ހުރިހާ ތަނެއްހެން ދިޔަލާ ވަރަށް ބޮޑަށް ހަޑިވެފަ އެހެރީ. އެކަން އަޅުގަނޑުމެން ތަކުރާރުކޮށް މިދަނީ ފާހަގަކުރަމުން. އެހެންނަމަވެސް އެއްވެސް ކަހަލަ އެދެވޭ ނަތީޖާއެއް ބަދަލެއް އެކަމަކަށް ނާދޭ. އިނގޭތޯ؟ އަޅުގަނޑުގެ ދާއިރާގަ މޭޔަރާ ވެސް ބައްދަލުވެސް ކުރައްވާފަ ކަންނޭނގެ ގަލޮޅު ޗޭނުގޭގެ ބޭފުޅުން. އެއީ އެގޭ ކުރިމަތީގަ އޮންނަނީ ޓްރަކެއް ބާއްވާފަ. އެ ކޮންމެ ރެޔަކު އެތާނގަ ބާއްވާން އެ ހިސާބުގަނޑުގެ ކުނި އެޔަށް ބަރުކުރަނީ. އެހެންނަމަވެސް އެންމެ ރެޔަކުވެސް އެތަނެއް ނުއެއް ދޮވޭ އިނގޭތޯ މޭޔަރ. މިހާރު ރެގިއުލަލީ ޓްރަކެއް ބާއްވާގެން އެތަނަށް ކުނިއެޅެމުން ދާކަމަށް ވަންޏާ ވެމްކޯގެ ޒިންމާއަކީ ހަމައެކަނި ކުނި ނެގުމެއް ނޫން. މުޅި ތަނަށް ދިޔަލާގެން ގޮސް ކުނި އެޅޭ ގޮތަށް ކުނި ނަގަމުން ދެވޭކަށް ނޯންނާނެ. އެބޭފުޅުން އެތަންތަން ސާފު ކުރައްވަން ޖެހޭނެ. އަޅުގަނޑަކަށް ނުފެނޭ މިހާރު މާލޭގެ އެއްގޮތަކަށްވެސް ވެމްކޯއިން ދޭ ޚިދުމަތުގެ މިދެންނެވި ފެންވަރު ހުރި ތަނެއް. ގާބެޖް ޓްރަކް ބަހައްޓާ ތަނެއް ދެ ހަފްތާ އަޅުގަނޑު ބަލާފި އިނގޭތޯ. ދެ ހަފްތާ ވާއިރުވެސް އެތަނެއް ނުދޮވޭ. މި މުށިކުލައިގަ ހުންނަން ޖެހޭ ތަނެއް މި ހުންނަނީ ކަޅުވެގެން ގޮސް ތެލާ އެކި ބާވަތުގެ ކުނިއެޅި ވަރަށް ބޮޑަށް ހަޑިވެފަ. އޮލިމްޕަސް ދޮން އެ އޮންނަނީ އަބަދު ހަމަ މެހި ބުރަބުރަ. އިނގޭތޯ؟ އެތާނގަ މިހާރު ސައިކަލެއްވެސް ބެހެއްޓޭ ވަރެއް ނޫން. ބަހައްޓާފަ ދެން ގެންގޮސް އެ ސައިކަލު އެހެން ތަނެއްގަ ބަހައްޓާއިރު އެޔަށް މެހި ބުރާ ހިސާބުގަ ކަންތައް ހުރީ. އިނގޭތޯ؟ މިކަން އަޅުގަނޑު ތަކުރާރުކޮށް މިހާރު ފާހަގަކޮށްފިން. ހަމަ މި ދަތުރު އެބަ ޖެހޭ ގޮސް މި ކުރީގެ އިންޖީނުގެ ބިއްދޮށުން އެ މަގު، ފާށަނާ ކިލެގެ މަގު ކަންމަތީގެ ބާއްވާފަ އޮންނަ، ޓްރަކް ބާއްވާފަ އޮންނަ. އަޅުގަނޑު ވާހަކަޔަކީ އަޅުގަނޑުމެންނަކީ ކްލަޔަންޓެއް، މި ވެމްކޯޔަކީ އެ ހިދުމަތް ފޯރުކޮށްދޭ ފަރާތެއް، ކޮންޓްރެކްޓަރެއް. ކޮންޓްރެކްޓަރު އެ ހިދުމަތް ފޯރުކޮށްދޭން ޖެހެނީ ކްލަޔަންޓު އެދޭ ގޮތެއްގެ މަތިން. ލާމަރުކަޒީ ގާނޫނުވެސް ދަންނަނީ މި މަސައްކަތަކީ، މި ކުނީގެ މަސައްކަތަކީ ކުނި މެނޭޖް ކުރުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާ. އަޅުގަނޑުމެން އެހެން ބަޔަކާ ހަވާލުކޮށްގެން އެކަން ކުރަނީ. ކުރާކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ޓާމްސްގަ އެބޭފުޅުން އެކަން ކުރައްވަން ވާނެ. މިހާރު އެބޭފުޅުން އެ މަސައްކަތް ކުރައްވާ ގޮތެއް އަޅުގަނޑުމެން ހިތްހަމައެއް ނުޖެހޭ. ހަމަ ގައިމުވެސް އަޅުގަނޑު ހިތްހަމައެއް ނުޖެހޭ. ވަރަށް ބޮޑަށް މާލެ ކުނިވަމުންނޭ ދަނީ އެގޮތަށް އަމަލު ކުރެއްވީމަ. އެހެން އެބޭފުޅުންގެ މި ގާބެޖް ޓްރަކްސް ބަހައްޓަވާ ތަންތަން ވެސް ގަވާއިދުން ކޮންމެސް ހަމަޔަކުން ދޮންނަވަން ޖެހޭނެ. އިނގޭތޯ؟ ދެދުވަހުން އެއްދުވަހު ނަމަވެސް އެތަނަށް ޑިޓޯލް އަޅާގެން ދޮވެ ސާފު ކުރަން ޖެހޭނެ. އެބޭފުޅުން ކުނި ނަގާފަ ދިޔައިމަ ދެން އެހެން ބަޔަކު އައިސް އެތަން ސާފު ކުރަންވީ. އެއީކީ ގޮތެއް ނޫނެއް ނޫންތޯ؟ ދެން މީގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ސަރުކާރުގެ ފަރާތުން އެދެވޭ ބަދަލުތަކެއް އެބަހުރި ހުށަހަޅުއްވާފަ ކުނި ނެގުމުގެ ކަންތައް. ތަންކޮޅެއް ރޭގަނޑުގެ ވަގުތަށް އެކަން ބަދަލު ކުރައްވާ ވާހަކަ. މި ހުރިހާ ކަންތައްތަކަކަށް އަޅުގަނޑުމެންގެ ފަރާތުން ބޭނުންވާ އެއްބާރުލުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ދޭނަން. އަދި އެކަންކަމަށް އެ އިންތިޒާމަށް ބަދަލު ގެންނަވާއިރުގަ އަޅުގަނޑުމެން އެދެން އޭގަ އަޅުގަނޑުމެންނަށް ހިޔާލެއް ދިނުމުގެ ފުރުސަތެއް ހުޅުވިފަ އޮތުން. އިނގޭތޯ؟ އެހެންވީމަ ހިދުމަތް ރަނގަޅު ކުރައްވަން މަސައްކަތްޕުޅު ކުރައްވާ ކަމަށް ވަނީ ވިއްޔާ އަޅުގަނޑުމެންގެ ފަރާތުން އެ އެއްބާރުލުން ލިބޭނެ. އެހެން ނަމަވެސް، ހަމަ ޖަލްސާއެއްގަ ރަސްމީކޮށް ފަހަރުގަ ބައެއް ބޭފުޅުންނަށް ކޫސަނި ކަމަކަށް ވެސް ވެދާނެ ކަންނޭނގެ. އެހެން ނަމަވެސް، އަބަދު ކުނިވެފަ އޮންނަ ތަނެއްގެ ދޮރުގަ އުޅެން ޖެހޭ ބަޔަކަށް އެނގޭނީ އޭގެ ވާ އުނދަގޫ. އިނގޭތޯ؟ ކޮންމެ ދުވަހަކު ހެނދުނު ނިކުންނަ އިރުގަ އެތަން ކުނިވެފަ އޮތީމަ އެވާ އުނދަގޫ. އަދި އެ ޝަކުވާ ކޮށްގެން އެތަން ނުދޮވުނީމަ ދެން އެވާ އުނދަގޫވެސް އިނގޭނީ އެތަނެއްގަ އުޅޭ ބަޔަކަށް. އެ ގޭ ދޮރު މީހުން މި ދަންނަވާ މައު ގަލޮޅު ޗޭނު ގޭގެ މީހުން ކިތަންމެ ފަހަރަކު ނިކުމެ އެތަން ދޮވެފި. އެކަން ވަކި ވަރެއް ނޫންތޯ ވާނީ. މިވަގުތު ބައްލަވާލެއްވިޔަސް އޮންނާނެ ކުނި ހަމަ ރީތިކޮށް މެހި ބުރަބުރަ. އެހެންވީމަ މިކަން އަޅުގަނޑު ސަމާލުކަމަށް ގެންނަން ބޭނުންވީ. އަދި މިކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ޚާއްޞަކޮށް ގަލޮޅުގަ މިހިރި ތަންތަނުގަ މި ފާހަގަކުރެއްވޭނެ ގޭތަކުގެ ދޮށް ތަންކޮޅެއް ރަނގަޅަށް ބަލަހައްޓައިގެން އެ ގެތަކުގެ އަހުލުވެރިން އެ ތަންތަނުގަ އުޅޭ ތަނެއް ގަލޮޅަކީ. އެހެންވީމަ އަމްދުން ވަރަށް ޝަކުވާ ބޮޑުވޭ. އެހެންވީމަޔާ އެއްކޮށް މި ފާހަގަކުރީ. ޝުކުރިއްޔާ. ޑެޕިއުޓީ މޭޔަރ. ވަރަށް ރަނގަޅު ވާހަކައެއް ކައުންސިލަރ ސައިފް އެ ފާހަގަކުރެއްވީ. އަޅުގަނޑު ހަމަ ތާއީދުކުރާ ވާހަކައެއް. އަޅުގަނޑު ހަނދާނެއް އަންނަނީ މީގެ ގާތްގަނޑަކަށް ހަތަރު ހަފްތާ ކުރިން ކައުންސިލަރ ސައިފް މި މައްސަލަ ފާހަގަކޮށް ސިޓީއަކުން ދެންނެވީމަ އަޅުގަނޑު ހަމަ އެދުވަހު މި ބިއުރޯ ތެރޭގަ ހުރެގެން އިދާރީ މުވައްޒަފުންނަށް ދެންނެވިން ޔޫއާރްއޭ އާ އެއްކޮށް އަޅުމެންނަށް މީޓިންއެއް އެރޭންޖް ކޮށްދެއްވާށޭ. ޔުޓިލިޓީ ރެގިއުލޭޝަން އޮތޯރިޓީއަކީ މި ބޭފުޅުންގެ މައްޗަށް ބަސްކިޔަން މި އަނެއް މި އޮންނަ އެއީ ތިންވަނަ ފަރާތަކާ އެއްކޮށް މި ކައުންސިލުން ދޭ ހިދުމަތް ދޭ ބައި ވީމަ އެ ބޭފުޅުންނާ އަޅުމެންނާ އެކީގަ ހަދަންޖެހޭ އެއްބަސްވުމެއް އޮތްކަމުގަ ވިޔަސް އެ އެއްބަސްވުމާ މި ހުރިހާ ކަންކަމާ ގުޅިގެން އަޅުމެން މުއާމަލާތް ކުރަންޖެހޭ ފަރާތަކީ ޔުޓިލިޓީ ރެގިއުލޭޝަން އޮތޯރިޓީ ކަމަށް ވާތީ. އެހެންވީމަ އެ ބޭފުޅުންނާއެކީ އަޅުމެންގެ މީޓިންއެއް އެރޭންޖް ކުރަން އަޅުގަނޑު ދެންނެވި ހަނދާން އަޅުގަނޑު ވޭ. އިނގޭތޯ؟ އަދި މި ގަޑިއާ ހަމަޔަށް އަޅުގަނޑަކަށްވެސް އަދި ސައިފަކަށްވެސް އެ ބައްދަލުވުން އިންތިޒާމުކޮށްފަކާ ހަބަރެއް ވެފައެއް ނެތް. އެހެންވީމަ މޭޔަރގެ ސަމާލުކަމަށް އެ ވާހަކަ ގެންނަން އަޅުގަނޑު ފުރުސަތު ދެން. އާދެ، ކަމެއް ފާހަގަކުރާ ގޮތަކުން އަޅުގަނޑު ވަރަށް އެދެން ޑެޕިއުޓީ އަރިހުން އަޅުގަނޑަށް ސީދާ އެ ސަމާލުކަން ގެނެސްދެއްވަން. އަޅުގަނޑަށް އޭރު ޒިންމާ ނަގަން ފަސޭހަވާނެ. އެހެން އަޅުގަނޑު ތިކަން ސަމާލު ގެނެސް އެރޭންޖް ކުރާނަން. އާދެ. މި އާދެ، ސައީދާ. އާދެ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކައަކީ، ތީ ކުނި އުކާ މީހުންގެ ގޮތްގެ ނޭނގޭތީ ސައިފް އަޅުގަނޑު ވަރަށް ދެރަވެއްޖެ. މިހާރު ބޭރު ތަންތާގަ އައިސް މި އެޗި ގާބޭޖް ކަލެކްޓް ކުރާ މީހުން އައިސް އެތަން ފެން އަޅާ ދޮވެ ތި ހުރިހާ ވަގުތެއް ނޯންނާނެ. އެމީހުން ކުޑަ މިނެޓަކަށް އެތަނަށް ކޮށްލާ ހުރިހާ އެއްޗިތައް ހަރުވައިގެން ދާނެ. އެހެންނުވާނެ ކިހާ އުނދަގޫވާނެ، ޓްރެފިކްތައް އަންނާނެ، މީހުން ދަތުރުކޮށް ހަދާނެ. އެހެންވީމަ އެތަން ބަލަހައްޓާ އޭރިއާގެ މީހަކު އެތަން ދޮވެލުން ނޫނީ މަގުމަތި ކުނިކާ މީހުން އެބައުޅޭ، ރޯޑް ކޮންސްޓްރަކްޝަން މީހުންގެ ތަންތަން އެބައުޅޭ، އެތަންތަން ވެސް ކްލީން ކުރަން ދާންޖެހޭ. ހުރިހާ ތިގޮތަށް ކްލީން ކުރަން ވެއްޖެ މުޅި މާލެ ހުރިހާ ކްލީން ކުރަން. ހަމައެކަނި ގަލޮޅެއް ނޫން. ގަލޮޅުގަ ގިނަ މީހުން މައްސަލަ ޖައްސާ އެމީހުންގެ ގޭ ކުރިމަތީ ބޮޑެތި ވެހިކަލްތައް ޕާކްކޮށްފަ ހުންނަ ވާހަކަ. ބޮޑު ޓްރަކް ލޮރީތަކާ، ބޮޑު ލޮރީތަކާ އެއްޗެހި. އެމީހުން ބުނި މައްސަލަ ޖައްސާ އަހަރުން ބުނީ ދެން ކޮންތާކު އެ އެއްޗިހި ޕާކް ކުރާނީ ގެންގޮސް. ހަމަ އެގޮތަށް ދޯ ކޮންމެއަކަސް އެގޮތަށް އުކާ މީހުންނަކަށް އެއްޗިހި ސާފު ކުރެވޭ ނެހެދޭނެ. އެ ވަރަށް އުނދަގޫ ކަމެއް. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސައީދާ. އާދެ، ސައިފް އަދި ޑެޕިއުޓީ ފާހަގަކުރެއްވި ކަންތައްތަކަށް އަޅުގަނޑުމެން މި ރަސްމީކޮށް ސިޓީ ފޮނުވާ. އާދެ. ކައުންސިލަރ އިޝްވާން އާދެ. އަނެއް އަޅުގަނޑު ދެންމެ ސައީދާ ދެއްކި ވާހަކަ އަނެއް ދެކޮޅު ހަދާނެ އިނގޭތޯ. އަޅުގަނޑަށް ފެނިފަ އޮންނަ ގޮތުން ވެއްޖިއްޔާ، ހަމަ ބޭރު ތަންތަން ބޭރު ގައުމުތަކުގަ އަޅުގަނޑު އުޅެފަ ހުރީމަ އެއްކޮށް ހަމަ އެމީހުން އައިސް އެމީހުން ސާފު ކުރަން އަނެއް ޕޮއިންޓްތައް ހުންނަނީ ވަކި ގޮތަކަށް ހަދާފަ އެގޮތަށް އެ ޑްރެއިން ކުރެވޭ ގޮތަށް އެ ޑްރެއިނޭޖް އެއްޗިހި ލާފަ ހުންނަނީ އިނގޭތޯ. ދެން އަނެއްކާ އިތުރު ކަމެއް ފާހަގަކޮށްލަން ބޭނުންވޭ. މިހާރު ސްޓޭޓް އޯންޑް އަނެއް ޔުޓިލިޓީސް ކޮމްޕެނީސްއާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު، އަޅުގަނޑު ވަރަށް ފާހަގަކުރޭ އިނގޭތޯ މިހާރު އަނެއް އެމްޑަބްލިއުއެސްސީއާ ސްޓެލްކޯ ތަންތަނުން ވެސް އެމީހުން މަގު ކޮނެ ހަދާއިރު، އެ ގާތަކާ އެއްޗިހި ރަނގަޅަށް އަނެއް ނިންމާ، އެ ދާއިރު ހުންނަނީ ހަމަ އެކި ގޮތްގޮތަށް އެއްޗިހި އަތުރާފަ. އެ ބައިވެސް ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، މި އަޅުގަނޑުވެސް ހަމަ މި ޔުޓިލިޓީ ކުންފުނިތަކުން މަގުތައް ކޮނެފަ، މި އަދި ޕޭވްމަންޓް އަރިމަތިން ހަލާކުކޮށްފަ އެ ކޭބަލް ވަޅުލާ މައްސަލަ ބޮޑު މައްސަލައަކަށް ވެފަ. ދެން އަޅުގަނޑު ބައެއް މައުލޫމާތު ލިބޭ ގޮތުން ވެއްޖެ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން މިކަމަށް އެންމެ ސަމާލުކަން ނުދޭތީ މިހާރު އަޅުގަނޑު ޑިސައިޑް ކޮށްފަ އިންނާނެ ހަފްތާއަކު ދެ ދުވަހު މި އެމީހުން އެޕްރޫވް ކުރި އެތި ހިފައިގެން ނުކުންނަ. މިހާރު މާ ބޮޑަށް މަގުތައް ހަލާކުވެގެން ދިޔަ ސީދާ އަޅުގަނޑު ސީދާ ނުކުމެ މަގުތައް ބަލަހައްޓަން މިހާރު މި ވިސްނަނީ. ސަޕްރައިޒްކޮށް އަޅުގަނޑު ދާނެ، އަޅުގަނޑު ދަނީ ކޮން ދުވަހަކު ކަމެއް ކަންނޭނގެ. އެހެންނަމަވެސް ހަބަރު ލިބިފަ އޮތުން އެމީހުން ރަނގަޅަށް ނުބަލާ ސޮއިކުރަމުންދާ މައްސަލަ ނުކުމެގެން މުޅި މަގުތައް ހަލާކުވެ މުޅި އަޅުގަނޑު ސީދާ ތިކަމަށް އެޓެންޑް ކުރަން ފަށަން ވެގެން މުޅެނީ. އަޅުގަނޑު މި ދަތުރު ނިންމާފަ އައިސް އެކަމަށް އެޓެންޑް ކުރަން ފަށާނަން. އެ އަޅުގަނޑު ހިޔެއްނުވޭ އެންމެ މަތިން މިކަން ނުކުރޭ ދެން މިކަން ވާނެ. އެއީ މާ ބޮޑަށް ހުރިހާ ޕޭވްމަންޓްތައް ހަލާކުކޮށްލާފަ އެހެރީ، ހުރިހާ މަގުތައް ހަލާކުކޮށްލާފަ އެހެރީ، އަޅުގަނޑުމެންނަކީ މަގުމަތީ ގިނައިން އުޅޭ މީހުން، ހިނގާފަ އުޅޭ މީހުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަތުގަ ހިފާ މީހުން ގޮސް ދައްކަނީ އާޒިމްމެން މިއޮތީ މިތަން. އެކަމަކު އަސްލު އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރިހާ ސެޓަޕްތައް ހެދިފަ، އެ ސޮއިކުރެވޭއިރު ބަލާފަ ސޮއިކުރަން ޖެހޭނެ. އެކަން ނުވެދިޔާމަ މުޅި މިކަން މި ވެގެން މިދަނީ. އަޅުގަނޑު އެދެން ހަމަ އަޅުގަނޑުމެން ކައުންސިލަރސް އަރިހުން ވެސް ތިބޭފުޅުންގެ ދާއިރާތަކުގަ އެގޮތަށް މި ކޮނެލާފަ ދޫކޮށްލާފަ ތަނެއް ވެއްޖާ އިމީޑިއެޓްލީ އަސްލުގަ އަޅުގަނޑުމެންގެ އެޓެންޝަނަށް ގެނެސްދެއްވަން. އެހެން ވެއްޖާ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދާނެ ހުރިހާ އެއްކޮށް މަސައްކަތްކޮށް ހިފާލައިފިއްޔާ. އެހެން ނޫން ގޮތަކަށް މި ޔުޓިލިޓީ ކުންފުނިތައް، އަޅުގަނޑު ޔުޓިލިޓީ ކުންފުނިތަކަށް އެއްކޮށް މަގުމައްޗަށް ނުކުމެ ޖަމުނަ ދައްކަން ވެސް އެބަ ކޮށްފަ ހުރި މަސައްކަތް. އެކަމަސް ބޭކަ އެބޭފުޅުން އަޅުގަނޑު އެދެފި އެބޭފުޅުންގެ ސުޕަވައިޒަރސް ތިބެގެން އެކަން ކުރަން ވާނެ. އެހެންވީމަ މި ހަމަ މި މަގުތައް ހަލާކުވެ، މަގުތަކުގަ މިހާރުވެސް މި އެންމެ ޓްރެފިކް ހައި އެއްދިމާ އޮންނާނެ. ރޭގަސް އަޅުގަނޑު އަތު ހިފާ މީހުން ގެންދިޔަ މި ސޯސަންމަގު މަޖީދީމަގު ކަންމައްޗަށް. ހަމަ ވަށައިގެން ކޮނެލާފަ އޮތީ ގާތައް ދޫކޮށްލާ އެއްކޮށް އަޅާލާފަ އޮތީ. މީހަކު އެތަނަށް އަނިޔާވެސް ވެދާނެ. އެހެންވީމަ އެ ލެވެލްގަ މި ޔުޓިލިޓީ ކުންފުނިތަކުގެ މި މަސައްކަތްތައް މިހިރީ. އަނެއްކާ ވަރަށް މުއްސަނދި، ވަރަށް ތަނަވަސް ކުންފުނިތައް މި ހުންނަނީ. އެހެން ވާއިރުގަ އަޅުގަނޑުމެން މި މަގުތައް ބަލަހައްޓާ މީހުން އެބުނީ އަޅުގަނޑުމެން ހުރިހާ ޒިންމާ މި ނަގަން ޖެހޭނެ. އަޅުގަނޑު ޒިންމާ ނުނަގާ ކަރެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން މިކަމުގަ ތަންކޮޅެއް ކާރިން ބަލަންޖެހޭ ކަމެއް ވަރަށް ޒަމާންވެއްޖެ މި ދޫކޮށްފަ އޮންނަތާ. އެހެންވެގެން މި ވަނީ ކަމަށް. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ތަނުގަ އަޅުގަނޑުމެން ކާރިން މިކަން ބަލަމުން ދާނަން ހަމަ. އިނގޭތޯ ރިޝްވާން. ދެން އަނެއް ޑެޕިއުޓީ ފާހަގަކުރެއްވި މީޓިން އަޅުގަނޑު އޯގަނައިޒް ކުރާނަން. ދެން ސައިފް ވިދާޅުވި ކަންތައް ރަސްމީކޮށް ހަމަ ސިޓީއެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިއަދު ހަމަ ފޮނުވާލާނަން. މި އެންމެ ބައްދަލުވުމަކާ އެއްކޮށް ކުރިއަށް ގެންދަން. އާދެ، ނާޒިމާ އެއްޗެއް ވިދާޅުވާ. ނާޒިމާ. މި ދެންމެ މިހާރު އެހެން ވާހަކައަކަށް ދިޔަ މިގޮތަށް މި ރިޝްވާން، މި ފުރަތަމަ ކަމަކަށް މި ވެމްކޯއިން މި ދޭ ހިދުމަތުގަ މި ދޮންނަވާކަށް އަޅުގަނޑު ހަނދާން އެބަހުރި، އަޅުގަނޑަށް ހަނދާންވަނީ ޑެޕިއުޓީ މޭޔަރ ވެސް އިންނެވި މީޓިންގަ އެބޭފުޅުން ވަރަށް ކުރީގަ ވެސް ވިދާޅުވި އެބޭފުޅުން މި ދޮންނަ ޓްރަކްތަކެއް ވެސް ލޮރީތަކެއް ގެންނަވާކަށް. ހަމަ ދެންމެ ރިޝްވާން އެ ވިދާޅުވިހެން ކުނި ނެގުމަށްފަހު ފަހަތުން އައިސް އެ ދޮވެލެވޭ ގޮތަށް އެކަހަލަ މަޝްރޫއެއް ހިންގަން ވެގެން އޭރު ވަރަށް ކުރީގަ ވާހަކަ ދެއްކެވިފަ ވަނީ. އެހެންވީމަ އެކަން ގޮސްތޯ އިން ހިސާބު ބައްލަވާލެއްވުން ރަނގަޅު. ދެން ދެންމެ އަނެއް ގާތައް ހަލާކުވާ ކަންތަކުގަ އަޅުގަނޑު އިއްޔެގަސް ނިޒާރުއާ މި ވާހަކަ ދެއްކިން އިނގޭތޯ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ބޭފުޅާ ވަރަށް ރަނގަޅަށް މިކަން ބަލަހައްޓަވާ އިނގޭތޯ. މިހާރު ދެންމެ މޭޔަރ ތި ފާހަގަކުރެއްވި ތަނުގެ ވާހަކަ އަޅުގަނޑު ދެންނެވި. އަޅުގަނޑަށް ވެސް ފާހަގަވެގެން ވިދާޅުވީ އެއީ މިހާރުވެސް އެއޮތީ އެއްކަލަ ހަދާފައި ގޮތަށްވުރެ ރަނގަޅު ކުރުވާފަ. އެކަމު އެއީ އަނެއް ބޮޑު ކޮންމެސް ހޮޅިއެއް ވަޅުލާ ތަނެއްވީމަ، މަސައްކަތް ނުނިމޭތީވެ ގާތައް އަތުރާލާފަ ހުރީއޭ. އެހެންވީމަ އަނެއް އެއްކޮށް ނިމުނީމަ ހަމަ ރަނގަޅު ކުރާނެ ވާހަކަ. އެހެންމަ ކައުންސިލްގެ އެ މުވައްޒިފުން ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ މިހާރު މިކަން ވަރަށް ރަނގަޅަށް ބަލަހައްޓަވާ. އެ ވާހަކަ ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. އަނެއް ސިސްޓަމް ހިނގަމުންދާ ގޮތަކީ މި އެއް ސެކްޝަނަކީ މި ރިޕެއާ މެއިންޓެނަންސް ކުރާ ސެކްޝަން، އަނެއް ސެކްޝަނަކީ ހުއްދަ ދީފަ މި މަސައްކަތްކޮށް ނިމުނީމަ އެކަން ބަލަހައްޓަން ދީފަ ސުޕަވައިޒަރުން ތިބޭނެ. އެ ދެ ސެކްޝަނެއްގެ ވާހަކަ ތި ވިދާޅުވަނީ. އަޅުގަނޑަށް ދެން ހަމަ ވަރަށް ރަނގަޅަށް މި ކަންތައްތައް އިނގޭ މީހަކަށް ވީމަ އެ ވާހަކަ ހަމަ ނާޒިމާގެ މައުލޫމާތު ދަންނަވާ. މި ކޮނެފަ މި އެ ރަނގަޅަށޭ އޮތީ ބުނަނީ އަދި އެހެން ބައެއް. އެހެން އަޅުގަނޑު އެބަ ބަލަން އެތަނުގަ މި އެ ސިސްޓަމް ހިނގާގޮތް ވެސް ކޮންމެސް ވަރަކަށް ބަދަލުތައް ގެނެސްގެން ވެސް ހައްލެއް ގެނެވޭތޯ ބަލަން އެބަ. އެގޮތަށް އާދެ. އައިމަން އާދެ. އަޅުގަނޑަށް އަނެއް މި އަޅުގަނޑަށް އިނގިފަ އިން ގޮތުން މި ވެމްކޯއިން އޮބެ މަގު ދޮންނަ ދޭތި ގެނެސް ދެން އަޅުގަނޑަކަށް ނޭނގެ ކޮން ކަމަކާ ހުރެ ކަމެއް ނުފެށިގެން އެ އުޅެނީ. ހަމަގައިމުވެސް އޮބެ ދެ ލޮރީ ގެނެއްސަ މިހާރު އުޅެނީ. ޝަފާ. ތެންކް ޔޫ މޭޔަރ. މި އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މިސާލަކަށް މަސައްކަތް ނުނިމޭ ކަމުގަ ވަންޏާމު ރައްޔިތުންނަށް އައިޑެންޓިފައި ވާ ކަހަލަ ގޮތަކަށް އެތަން އޭރިއާ ބައިންދާލުން ރަނގަޅު ކަންނޭނގެ. އަޅުގަނޑު އަމިއްލަވެސް ދިމާވެފަ އިންސިޑެންޓެއް މި ތަންކޮޅެއް ކުރީގަ ހަމަ އެގޮތަށް މަގުގައި ވަރަށް ލޫޒްކޮށް ގާތައް ހުއްޓާ ހަމަ ސައިކަލް ދަނިކޮށް އަޅުގަނޑު އަމިއްލަ ކިރިޔާ ނުވެއްޓުނީ. އެހެންވީމަ އެ އިންސިޑެންޓް ހަމަ ދިމާވެދާނެ އެހެން ބޭފުޅުންނަށް. އެހެންވެ އައިޑެންޓިފައި ވާނެ ކަހަލަ ގޮތަކަށް ބަހައްޓާދިނުން ރަނގަޅު. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހެންވޭރު ސަހަރާ ކައިރީގަ އަޅުގަނޑު ކައުންސިލަށް ރިކުއެސްޓް ކޮށްގެން އެތާ ހަމަ އަޑިވެފައި އޭރިއާތައް ހަމަ އަލުން ގާ ޖަހާ ރަނގަޅު ކުރި. ރަނގަޅު ކުރިތާ ނުވެ ހަފްތާއެއް އަނެއްކާ އެތަން ކޮނެލާފަ މިހާރު އޮތީ ހަމަ އެ ހާލުގަ. އެހެންވެ ކޮންނަ މިސާލަކަށް ކަންތައްތައް ކޮންނަ އިރުގަ އެ ގާތައް ނަގާ އިރުގަ އެ ބޭފުޅުން ވެސް އެ ޒިންމާ ނަގަންވާނެ އެތަން އަނބުރާ އެ އޮންނަ ގޮތަށް ބޭއްވުމަށް. އަބަދު ކައުންސިލުން ގޮއްސަ އެ ކަންތައްތައް ކުރަން ވެއްޖެ ހަމަ ކައުންސިލަށް ވެސް އަންނާނެ ބުރައެއް އެއީ. ތެންކް ޔޫ. ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑަށް ހީވަނީ މިދާ ސްޕީޑުގަ ދާކަމަށް ވަންޏާމު ދެން އަޅުގަނޑުމެންނަށް ވިޔަފާރި އުސޫލުން މިކަން އަޅުގަނޑުމެން ކުރަން ފަށަންވީ ކަންނޭނގެ. މަގު ކޮންނަންވީމަ އަޅުމެންނަށް ހުށައެޅީމަ އަޅުމެން ކޮނެ، އަޅުމެން އެ މަސައްކަތް އަނެއް ކޮށްދީފަ އަޅުމެން އެ މަގު ރަނގަޅު ކުރުން. އެއީ އަޅުމެން އަތުން އިތުރު ހޭދައެއް ހަގީގަތުގަ މިދަނީ. ކޮންމެ މަގެއް އަނެއް ރަނގަޅު ކުރާ ކަމަށް ވަންޏާމު އެތައް ގަލެއް އެބަ ހަލާކުވޭ، އޭގެ ބަދަލުގަ މުޅިން އާ ގާތަކަށް ރިޕްލޭސްމަންޓް ކުރަން މިޖެހެނީ. މިދައްކަނީ މިހާރު ގަލެއް އަޅުމެންނަށް ގަންނަން ބާޒާރުގަ ހުރި ރޭޓަކީ 28 ރުފިޔާގަ ވާހަކަ މިދަންނަވަނީ. މި އިއްޔެ އަނެއް މި އެންމެ ފަހުން މި އަނެއް މި އަޅުގަނޑަށް އަގު ބަލާލިއިރުގަ މާލެއިން އަގު ގަލެއް ލިބެން ހުރި އަގުގެ ވާހަކަ މިދަންނަވަނީ. ހަމަ ކޮންމެ ގޮތެއް ވެސް ހަމަ ގައުމުގެ މި އިޤްތިޞާދަށް އަންނަ ބަދަލާއެކީ އަގު ބަދަލުވަމުން ދާނެ ކަމެއް، ކައުންސިލުން ކުރަންޖެހޭ ހޭދަ މިކަމުގަ ބޮޑުވާނެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް މީގަ ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑު ހިތުން މި ހުރިހާ ބޭފުޅުންނާ އެއްކޮށް މިކޮޅުގަ ބައްދަލުވުމެއް ބާއްވާފަ، އަޅުގަނޑުމެން އެބޭފުޅުންނަށް އިންފޯމް ކުރަން އެބަ ޖެހޭ، އެބޭފުޅުން މިގޮތަށް ކަންކަން ބަދަލު ނުކޮށްފިކަމަށް ވަންޏާމު، ކައުންސިލުން އަޅުމެން ފްލޯއިން ގޮތެއް ނިންމާފަ، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރާ ގޮތަށް ނޫން ގޮތަކަށް ދެން ހުއްދަ އަޅުމެން ނުދޭނެ ގޮތަށް އެކަން އަޅުގަނޑުމެން ބައްޓަން ކުރާނެ ކަމުގެ ވާހަކަ އަޅުމެން އެބޭފުޅުންނަށް ދަންނަވަން ޖެހޭ. މިހާރު ވާގޮތަކީ އެބޭފުޅުންނަކަށް އިހުސާސެއް ނުވޭ އާއްމު ރައްޔިތުންނަށްވާ ދައްޗަކާ އާއްމު ރައްޔިތުންނަށްވާ އުނދަގުލަކާ އެއްޗިސް. މިދަންނަވަނީ އިސްކަންދަރު ސްކޫލުގެ ކުރިމަތީގަ ޕޭމަންޓު ހަލާކުވެގެން އެތާގަ އަޅުގަނޑު އެތާ ކުރިމަތީގަ ރީތި ފޮޓޯ ކުރިމަތީގަ ހުއްޓާ ފައިފުރޮޅާގެން އެމްބިއުލާންސް ގެނެސްގެން ހޮސްޕިޓަލަށް ގެންދަން ޖެހުނު. އެތާ ކުރަމުންދާ އިމާރާތަކާ ގުޅިގެން އޭގަ އަނެއް އެއްދުވަސް ކުރި އަޅުގަނޑު އެތަން އެ ހާދިސާ ހިނގުމުގެ އެއްދުވަސް ކުރިން އެތަނަށް މޭޔަރު ޒިޔާރަތްކޮށް އެތަން ރަނގަޅުކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަމުގަ އެތަން ބައްލަވާލައްވާފަ ހުރީވެސް. އެ މިދަންނަވަން އުޅޭ ވާހަކަޔަކީ މީހުންނަށް ލިބޭ ގެއްލުމާ އަނިޔާޔާ މިކަންތައްތަކަށް މި ދާއިމީ ހައްލެއް އަންނަން އަޅުމެން ކިތަން ވަރަކަށް މަގު ރައްޔިތުން ބުނެގެން ބަދަލު ކުރިޔަސް، ލެވަލް ކުރިޔަސް، ލެވަލްކޮށްފަ އަލުން ގާއެތުރިކަމުގަސް މީގަ ހައްލެއް ނާދޭ. ދެންމެ ޝައުފާވެސް ފާހަގަކުރޭ އެކަން ކުރިތަ ކައުންސިލް މުވައްޒަފުން ގޮއްސަ އެއްރޭ ހަތަރު ދުމަ ތިބެގެން އެ ގާ ނަގާފަ މި އަލުން އަތުރާ ލެވަލް މި ކުރަނީ. ޖެހިގެން އަންނަ ހަފްތާގަ އަނެއްކާ އެތަން ކޮނުނީމަ އަނެއްކާވެސް އަޅުމެން ވީ އަޅުމެން މުވައްޒަފުން ފޮނުވާގެން އެތަން ލެވަލް ކުރަންތޯ. މީތޯ މީގެ ދާއިމީ ހައްލަކީ؟ އެހެންވެއްޖާ މީގެ ދާއިމީ ހައްލެއް އަންނާނެ ގޮތަކަށް އަޅުގަނޑަށް މި ފެންނަނީ މިތާގަ އަނެއް މަސައްކަތްކުރާ ކުންފުނިތަކުން ކަމުގަ ވިޔަސް، އަދި ޔުޓިލިޓީ ބައެއް ކަމުގަ ވިޔަސް، އަދި އެހެން ހިދުމަތްތަކެއް ދޭ އަނެއް މި ކުންފުނިތަކެއް ކަމުވެސް މަގު އެގޮތަށް ކޮނެ ބޭނުންކުރާ ހުރިހާ ކުންފުންޏަކަށް ސާފުވާންޖެހޭ ހަގީގަތަކީ މީ އެތައް ހާސް ރައްޔިތުންތަކެއް، އެތައް ލައްކަ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރާ ރަށްކަން. މިތަން ބަލަހައްޓަން މިހާ މަސައްކަތްތަކެއް ކުރާއިރު، އެބޭފުޅުންގެސް ފަރުދީ ޒިންމާތަކަކާ އެބޭފުޅުންގެ އެ ކުރާ މަސައްކަތާ އެކީ އޮތް ޒިންމާތަކެއް ވެސް އޮތްކަން. އެ ޒިންމާތައް އެބޭފުޅުން އަދާ ނުކުރޭ މިލިބޭ ގެއްލުންތަކުގެ ބަދަލު ކައުންސިލަކަށް، ކައުންސިލްގެ ބަޖެޓަކުން އުފުލަން ޖެހޭނެ ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މިކަން ކުރަން ޖެހޭނެ ރަނގަޅު އުސޫލެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަށައެޅެން ޖެހޭ. އެ އުސޫލު އަޅުގަނޑުމެންގެ މި ހަމަ އާންމުކޮށް މި ހަދާ އުސޫލު ތެރެއިން އުސޫލެއް އަޅުގަނޑުމެން އެ ހަދާނަން. އެބޭފުޅުންނާ ބައްދަލުކޮށްފަ އެބޭފުޅުން މިކަމުގަ އެއްބާރުލުން ނުދޭ ކަމަށް ވަންޏާ އެ އުސޫލު މައްޗަށް އަޅުގަނޑުމެން އަމަލު ކުރަން ފަށާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ޑެޕިއުޓީ މޭޔަރ ހަމަ ފާހަގަކުރެއްވި ކަންތައްތަކަށް. ނިޒާމް، ކައުންސިލަރ ނިޒާމް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ވެސް ޑެޕިއުޓީ މޭޔަރ ވިދާޅުވި ގޮތަށް އެކަމަށް ތާއީދު ކުރާ ދަންނަވާލަން. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެން ދެން ތިކަމަށް ގޮތްތަކެއް ވިސްނާނެ މިކޮޅުގަ. މި އަޅުގަނޑުމެން އެޖެންޑާ އައިޓަމް މި ފަހަކަށް ގޮސްދާނަން އިނގޭތޯ. މި ކެޓް ޝެލްޓަރ ބެހޭގޮތުން މިހާރު ބައެއް ޑިވެލޮޕްމަންޓްސް އައިސް ހުރީމަ އަޅުގަނޑު އެ ވާހަކަ ފާހަގަކޮށްލަން ބޭނުން. ކެޓް ޝެލްޓަރ މިހާރު މިވަނީ ބުޅާތައް ގެންދަން ގެންދެވޭ ވަރަށް ތަން ތައްޔާރުކޮށް ނިމިފަ. މި އިއްޔެގަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރިން ބުޅާތައް ގެންދަން. އެހެންނަމަވެސް މި މިނިސްޓްރީން ވިދާޅުވަނީ ބައެއް ކަންތައްތައް ނުނިމޭ. ދެން އަޅުގަނޑުމެންނާ މިނިސްޓްރީއާ ސީދާ މިނިސްޓްރީގަ ބައްދަލުކޮށްފަ އޭރުގެ މިނިސްޓަރ އިންނަވަނިކޮށް އަޅުގަނޑުމެން ހުންނާނެ އެއްބަސްވުންތަކެއް އެއްބަސްވެފަ. މި އަޅުގަނޑު ދެކެނީ މިނިސްޓްރީ އަޅުގަނޑުމެންނާ ދެއްކޭ ވާހަކަތަކީ އޮފިޝަލް މީޓިން ކަމަށް، އޮފިޝަލް މި އޮފިޝަލް އަނެއް އެއްބަސްވުންތަކެއް ކަމަށް. އޭގަ އެއްބަސްވެފަ ހުންނާނެ، ފުރަތަމަ އަޅުގަނޑުމެން ކެޓް ޝެލްޓަރ ހަދަން ފެށިއިރުގަ ހުންނާނެ 10 ގޮޅި، ކުދި 10 ގޮޅި ހަދާފަ އަޅުގަނޑުމެން މި އެތަނުގަ ކްލިނިކެއް ހަދާފަ އެކަން ކުރާ ގޮތަށް. އެހެންނަމަވެސް ކްލިނިކެއް ހަދާ މިކަން ކުރުމުގަ ވަގުތުތަކެއް ނަގާތީ އަޅުގަނޑުމެން އެއްބަސްވީ މާލެ ތެރޭ އުޅޭ ބުޅާތައް މި ގެންދިއުމަށްޓަކާ 2000 އަކަފޫޓުގެ އިތުރު ތިން ގޮޅި ހަދަން. އެގޮތަށް އެއްބަސްވި ސަބަބަކީ މި އެ ގެންދާ ވަރަކަށް ކަރަންޓީން ކޮށްގެން އެއްޗިހި އެ ނިއުޓަރ ކޮށްގެން އެކަން ކުރުމަކީ ވަރަށް ވަގުތު ނަގާނެ ކަމަކަށް ވާތީ، އެތައް ދުވަހެއް ވާއިރުވެސް މަގުމަތި ބުޅާތައް އަޅުގަނޑުމެން ނުނެގޭނެތީ އަޅުގަނޑުމެން އެއްބަސްވެގެން އެ ކަންތައްތައް ކުރީ. އެކަން ކޮށް މިހާރު މި ފެސިލިޓީ ހަދާ ނިންމާފަ އެރީ. ދެން ހަމަ ނިންމާފަ އަހަރު ކޮންމެސް އާ ކަމެއް، އަނެއްކާވެސް އާ ކަމެއް އަންނަމުން ދަނީ. ދެން ހަމަ އެކަމަށް އަޅުގަނޑުމެން އެޓެންޑް ކުރަން މިދަނީ ހަމަ ވަރަށް ބޮޑު ހޭދައެއް ވެސް ހިނގާ ކައުންސިލް ބަޖެޓުން މިކަމަށް. އެއީ ކޮންމެއަކަސް ބުޅާތައް މުޅި މާލެ ނަޖިސް ކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެންނަށް ބަލަހައްޓާނެ ނުތިބެވޭނެ. އަޅުގަނޑުމެންނަށް ކޮންމެ ދުވަހަކު ހަމަ އަޅުގަނޑުމެން ތި ހުރިހާ ކައުންސިލަރުން ކޮންމެ ދުވަހަކު އަންނަ އެންމެ ބޮޑު ޝަކުވާ ތެރެއަށް ހިމެނޭ ބުޅަލުގެ ނަޖިހުގަ ޖެހިގެން ތިމަންނަ ގެޔަށް ވަދެވެނީ ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން އޭރުގަ އެގޮތަށް އެއްބަސްވެގެން މިކަން ކުރަމުން ދިޔަ. އަނެއްކާ އިއްޔެގަ އަޅުގަނޑުމެން ހަމަ ވެޓް ވެސް ހަޔާކޮށްފަ ކާއެއްޗިހި ކަންތައްތައް ނިންމާފަ، އެ ގެންދިއުމަށް ބޭނުންވާ ކޮޓަރިތައް ނިންމާފަ، ގެންދިއުމަށް ބޭނުންވާ ވަސީލަތްތައް ނިންމާ ހުރިހާ ކަމެއް ކޮށްފަ ހުރީ. އަބަދުވެސް ކަމެއް ކުރާއިރު ހުންނާނެ ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންނަމަވެސް އެތަނަށް މި މާލެ ތެރޭގަ ބުޅާތައް އުޅުމަށްވުރެން ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން އެތަނަށް ގެންގޮސް ބުޅާތައް ގެންގުޅުން މާ ރަނގަޅުވާނެކަން ފެނިގެން އަޅުގަނޑުމެން އެކަން ފެށީ. އަބަދުވެސް ބުޅާ ގެންދިއުމުން މައްސަލަތައް ނުކުންނާނެ. އަދި ބުޅާ މާލެ ތެރޭ އުޅޭއިރުގަ އެކި އެކި ބަލިތަކާ ޖެހި މީހުންނަށް ދަތިވާނެ. އެތައް ތަކުލީފެއް މީހުން އެބަ އުފުލާ. އެހެންވީމަ އަޅުގަނޑުމެން އެގޮތަށް މި ކުރިއަށް ގެންދިޔައީ ހަމަ ތިބޭފުޅުން ވެސް ބޭނުންވާ އަވަހަށް ގެންދަން. އެހެންވީމަ ދެން މި ޖެހުނު މައްސަލައަކީ ގެންގޮސް ގޭތާ ތިބެ ބަލިވެދާނެ. ބަލިވީމަ ޑޮކްޓަރު އެބަހުރި. ބަލިވީމަ ބޭސް މާލެން ގަނެވޭނެ. މިކަމަށް ހަމަ މާލޭގަ ބޭސްވެރި ގަނެވޭނެ. އެއްވެސް ހޮސްޕިޓަލެއްގަ ނުހުންނާނެ އެ ހޮސްޕިޓަލަށް ބޭނުންވާ ހުރިހާ ބޭހެއް. އެހެންވެ މުޅި މާލެ ތެރޭ ފާމަސީތައް މިހިރީ. އެހެންވީމަ އައިޖީއެމްއެޗް ހުންނަން ޖެހޭނެތާ އެތަނަށް ބޭނުން ހުރިހާ ބޭހެއް. އެހެންވީމަ އެކަހަލަ މި އުޒުރުތަކެއް ދައްކާފަ މި ބޭފުޅުން އަޅުގަނޑުމެން މިކަން ކުރިއަށް ނުދިނީ. ދެން އަޅުގަނޑު ބޭނުމެއް ނުވޭ ސަރުކާރާ ގުޅިގެން ނޫން ގޮތަކަށް ކަންތައްތައް ކުރާކަށް. އެންމެން ގުޅިގެން މަސައްކަތް ކުރަން އަޅުގަނޑު މިހާތަނަށް އަމަލު ކުރަމުން އައި ގޮތަކީ އެއީ. ދެން އަޅުގަނޑު ހަމަ މި އެބޭފުޅުންގެ މި ކޮންސާންސް ހުރީމަ އަޅުގަނޑުމެން މަޑުޖައްސާލީ. ދެން މަޑުޖައްސާލާފަ އޮއްވާ އަޅުގަނޑުމެން އަންނަނީ ސިޓީއަށް. އަނެއްކާވެސް ސިޓީ އަޅުގަނޑު ކިޔާލަދޭން ތިބޭފުޅުންނަށް. އާދެ، މި މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރ ވެދުން ދަންނަވަން. މި 4 ނޮވެމްބަރ 2026 ވަނަ ދުވަހު ބޭއްވި ވަޒީރުންގެ މަޖިލީހުގެ ޖަލްސާގަ އޮޅުހިޔާ ދާއިމީ ފެސިލިޓީއަކަށް ބަދަލުކުރައްވާ މި މިނިސްޓްރީގެ ބެލުމުގެ ދަށުން ހިންގެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިރުޝާދު ދެއްވާފައި ވާތީ، އެކަން އެގޮތަށް ކުރިއަށް ގެންދިއުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން ވަނީ މިނިސްޓްރީއަށް އަންގަވާފައި. ވީމާ 22 ފެބްރުއަރީ 2026ގަ މިނިސްޓްރީގަ ތިޔަ ކައުންސިލާ ދެމެދު އެއްބަސްވެ ސޮއިކޮށްފައިވާ އެމްއޯޔޫގެ 10 ވަނަ ނަންބަރުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން މަޝްވަރާ ކުރައްވާ، މި މަހުގެ 4 ވަނަ ދުވަހު މިއަދު 11ގަ މި މިނިސްޓްރީއާ އޮންނަ ބައްދަލުވުމުގަ ބައިވެރިވެވަޑައިގެންދެއްވުމަށް އެދެމެ. ދެން އެހެންވީމަ މިހާރު ޑިވެލޮޕްމަންޓްގައި މި އަޅުގަނޑުމެން ފެސިލިޓީ ނިންމާފަ އެހެރީ. ދެން އަޅުގަނޑު ގަބޫލުކުރަނީ މި ޕޮލިސީ ބޭފުޅުންނަކީ ކަންކުރާ ބޭފުޅުންނަށް ވެއްޖާމު ޕޮލިސީ ވެސް ނުބެހެއްޓޭ، އެކަން ރަނގަޅަށް ދަނީސް ނުބެލޭނެ. އެހެނަސް ރައީސުލްޖުމްހޫރިއްޔާގެ ނިންމުމަކަށް ވާތީއާއެކު އަޅުގަނޑު ކައުންސިލުގަ ދެން މިތަނުން ހުރި ހަރަދެއް ކުރި، އެއްވެސް ހަރަދެއް އެއްވެސް ތަނަކުން ކޮށްފަ މިތާ ބަޖެޓުން ކުރި. އަޅުގަނޑު ތިބޭފުޅުން ގޮތަކަށް ނިންމަވާ ކަމަށް ވަންޏާ އަޅުގަނޑު އެދެނީ މިކަމުގަ ތިބޭފުޅުން މަޝްވަރާއަކުން ކުރިއަށް ގެންދަން. އެ ހަރަދު ވެސް އަޅުގަނޑުމެންނަށް އެބަ ލިބެންޖެހޭ އެހެން ގޮތަކަށް ދަންޏާ. މިތަނުގެ ބަޖެޓުން އެއްވެސް ބަޖެޓެއް މިތަނަކަށް ލިބިފަކާ ނެތް. މިކަން ކުރުމަށް ހަމަ ފުލީ މިތާ ބަޖެޓުން ހުރިހާ ކަމެއް ކޮށް، މިތާ މުވައްޒަފުން ހުރިހާ ކަމެއް ކުރި، ފެސިލިޓީ ރެޑީކޮށް ހެރީ. މިހާރު ބުޅާ ގެންދެވޭނެ، އެތާ ބުޅާ ބޭތިއްބޭނެ. ހަމަ އެ ވާހަކަ ހަމަ ދަންނަވަމުން ހަމަ ތިބޭފުޅުން ފުލޯ ހުޅުވާލަން ތިބޭފުޅުންގެ މި ލަފަޔަކަށް. ޝަހީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ ތިގޮތަށް ތަނެއް ހަދާން ތިކަންތައް ހައްލެއް ނުކުރެވޭނެ. މިހާރު ވެސް ހުޅުމާލޭގަ ހުރިހާ ރައްޔިތުން އަޅުގަނޑު ދިރިއުޅޭ ތަނެއް އަޅުގަނޑަށް އެނގޭނެ. އެތާ މީހުން ވަރަށް ރުޅިއައިސް ބުނީ އަހަރުމެންނަށް ގޯއްޗާ ފްލެޓާ ނުދީ ކޮން ޕެޓް ޝެލްޓަރެއް މިތާ ހަދާކަން ހެއްޔޭ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އޭތި ކޮންމެސް ރަށަކަށް ލާފަ އެ ބަޔަކަށް ކުއްޔަށް ދީގެން ނަމަސް އެމީހުން އޭތި ރަން ކުރާ ގޮތަށް ހެދޭ. އެއީ އެމީހުން އެ ހުރިހާ ބުޅާތަކުގެ ބޭހާ، އެ ފުޑާ، މި ހުރިހާ އެއްޗެހި ޑޮކްޓަރުންނާ، ނަރުހުންނާ، މި ހުރިހާ ފެސިލިޓީސްތައް ކިހިނެއްތޯ އަޅުގަނޑުމެން އެއްޗެހި ކަވަރ ކުރާނީ. އެންޖީއޯސް އެމީހުންނަކަސް ނުކުރޭނެ. އެމީހުން ވެސް ތަންތަނަށް އެމީހުން ބުނީ ތިމަންމެންނަށް ހަވާލު ކުރާށޭ. ތިމަންމެން ތަންތަނަށް ކުއްޔަށް ދީގެން ކަންތައް ކޮށްފާނަމޭ. އެހެންވީމަ އަޅުގަނޑު ފެންނަ ގޮތުގަ ބަޔަކަށް ހަވާލުކޮށްގެން ނޫނީ މިކަންތައް ހައްލެއް ނުވާނެ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސައީދާ. މި އަޅުގަނޑުމެން މިހާރު މިކަން ކުރަމުން މިދަނީ އެންޖީއޯއާ ތަކާ ހަމަ ގުޅިގެން މީހުންގެ ލަފާ ހޯދަން. ހަމަ އެއްވެސް ގޮތަކަށް އަޅުގަނޑުމެން އެކްސްޕަޓީސް ލަފާ ނުހޯދޭ އަސްލު ކުރަން ހަމަ އެގޮތުން މި ގެންދަނީ. ޝަފާ. ޑެޕިއުޓީ މޭޔަރ. މި ކެޓް ޝެލްޓަރ އޯޕަނިން ޑޭގަ އަޅުމެން އެކޮޅަށް ގޮސް އަޅުމެންނަށް ފާހަގަ ކުރެވުނު ކަންތައްތަކަކީ މި ހަދާފަ ހުރި ވަކިން ގޮޅިތަކެއް ހަދާފަ ހުރިއިރުގަ މި ވަރަށް ކުޑަކޮށް ހިޔާ ލިބޭ ގޮތަށް ހުރީ އެތަންތާގަ އޭރުގަ. ދެން އަޅުމެން އޭރުގަ އަނެއް އެތާ ތިބި ބޭފުޅުންނާ ޑިސްކަސް ކޮށްލިން އެ ކަންތައްތަކަށް ވެސް ހައްލު ގެނެސްދޭން. އެއީ އެވެސް ދިރޭ އެއްޗެއް. ތަނެއް ހެދިއޭ ކިޔާފަ އަދި ހަމަ އެ ހުޅުވާލަންވީކީ ނޫން ކަންނޭނގެ. އަޅުގަނޑަށް ހީވަނީ އެ އެއްޗިއްސަށް ވެސް ހަމަޖެހިލައިގެން އުޅެވޭނެ ކަހަލަ މާހައުލެއް ކްރިއޭޓް ކޮށްފައި އަޅުމެން އެތަން ހުޅުވަން ވާނީ. ވާރޭ ވެހިއްޖެޔާމުން އެތާ ފެން އަނެއް ޑްރެއިނޭޖް ސިސްޓަމެއް ވެސް އަދިއެއް ނެތް ލާފައެއް. އެހެން ވެއްޖެޔާމު ހަމަ މިހެން ލެވެލްކޮށް އިންނަ ތަޅުންގަނޑެއް ވެއްޖެޔާމުން އެތާ ތެރޭގަ ފެން ހަރުލާފަ ހުރުމުގެ ޗާންސެސް އެބޮތް. އެހެން ވެއްޖެޔާމު އެ ކަންތައްތަކަށް ހައްލެއް ގެންނަން އަޅުގަނޑަށް ފެންނަނީ ހުޅުވުމުގެ ކުރިން. ތެންކް ޔޫ. އަނެއް، ޝަފާ، އަނެއް މިހާރު ތި ވިދާޅުވި ހުރިހާ ކަމެއް ހައްލުކޮށް ނިންމާފަ މިހާރު ހުރީ އިނގޭތޯ އަޅުގަނޑުމެން. ދެން އަޅުގަނޑުމެން މި އެތަން ހުޅުވާފި މިހާރު އިނގޭތޯ، ހުޅުވާފި. ދެން އަޅުގަނޑުމެން ބުޅާ ގެންދިއުމަށްޓަކާ ބޭނުންވާ އެހެރަ ކަހަލަ އެޑްޖަސްޓްމަންޓްތައް ގެނެސްދިން. ޑްރެއިނޭޖް ލެވިއްޖެ. މި އެތާ ކުދިކޮށް ހަދާފަ ހުރި ތަންތަނުގަ ވާރޭ ވެހޭ ގޮތަށް ހުރި ތަންތަން ހައްލު ކުރެވިއްޖެ. އެތައް ބައިވަރު ބަދަލުތަކެއް މިހާރު ގެނެވިއްޖެ އެތަނަށް އަސްލުގަ. މި ފްލޯ ވެސް މި އަނެއް ސްލޯޕް ލާފަ ހަދާ ނިންމާފަ މިހާރު އެހެރީ. އެހެންވީމަ މި ދެން ކޮންމެ ކަމެއް ކޮށް ނިމޭއިރު އަނެއްކާ މިހާރު އެބަ ބުނޭ އެތާ ޓައިލްސް ޖަހާށޭ ވެސް. މި އިއްޔެގަ އަޅުގަނޑުމެންނާ ބައްދަލުވި މި ކުދިން ބުނީ އެތާ ޓައިލްސް ޖަހަން. އެއީ އަނެއްކާވެސް އާ ކަމެއް އަނެއްކާ އެއީ. އެ މިހިރަ ގޮތަށް އެކި ކަންތައް މާދަމާ ނޭނގެ އެތަނުގަ ކީއްކޮށް ކުރަން ބުނަނީ ކިސާ އަޅުގަނޑުމެންނަކަށް. އެހެންވީމަ ދުވަހަކުވެސް ނިމުމެއް އަސްލުގަ ނެތް ކަމެއް ގޮތަށް ފެނޭ. އެހެންވީމަ އަޅުގަނޑު ވިސްނާ ގޮތުގަ މާލެ ތެރޭގަ މި ބުޅާތައް މުޅި މާލެ ތެރެ ނަޖިސްކޮށް މުޅި މާލެ ހުރިހާ ރައްޔިތުންނަށް މިއޮއް މި ހުރިހާ ވޭނެއް އުޅޭ އިރުގަ އަޅުގަނޑުމެން މިއޮއް ބޮޑު ހަރަދުކޮށް މިހާވަރަށް މިކަން ނިމުނީމަ މި އެއްޗިހިތައް ނުގެންގޮސް ބޭތިއްބުމަކީ އަސްލުގަ ވަރަށް ޒިންމާދާރު ކުޑަ ކަމަކަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވީ ވީހާވެސް އަވަހަށް ގެންގޮސް އެތާ ބައިތިއްބަން. އަދި ބަލިވާ އެއްޗަކަށް ފަރުވާ ދެމުން ގެންދެވިދާނެ. މާލެ ތެރޭ ބަލިވެގެން އެއްޗިހިތައް އުޅޭއިރުގަ ކިތައް ރައްޔިތުންނަށްތޯ މީގެ އަނިޔާ ވާނީ؟ ކިތައް ރައްޔިތުންނަށް މީގެ ބަލި ޖެހިދާނީ؟ ވާރޭ ވެހޭ ކޮންމެ ދުވަހަކު މުޅި މާލެ ތެރެ ނަޖިސްވެގެން އެ ނަޖިސްތައް ގިރިގެން އޮތް ދަނީ. ކޮންމެ ދުވަހަކީ އެ ރިސްކު އޮތް ދުވަހެއް. އެހެންވީމަ މި އެޓްލީސްޓް 10 ބުޅާ ނަމަވެސް އަޅުގަނޑުމެން 10 ކޮށްޓަށް ލައިގެން ވެސް އަޅުގަނޑުމެންނަށް ވަކިވެގެން ގެންގުޅޭ ވަރުގަ ހުރީ. 10 ބުޅާ މިތަނުން ނެގޭނެތާ. އެހެންވީމަ އަޅުގަނޑުމެން އިއްޔެ ހަމަ ވިސްނީ ގާތްގަނޑަކަށް 10އެއް ނޫން 20އަކަށް ބުޅާ އަޅުގަނޑުމެން ގެންގޮސްގެން ވަކިވެގެން ބަލަހައްޓައިގެން ކުރުމުގެ ނިޔަތުގަ ފަށައިގަންނަން. އަދި ފަށައިގަންނައިރުގަ ތިބި މުވައްޒަފުން ވެސް ކޮންމެސް ޓްރޭނިންތަކެއް ވެސް ލިބި. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ހަމަ މި އެއްޗެއް ރާވައިގެން ހަމަ ބަރާބަރު ޕްރޮސެސް ގެންދަން. ދެން އަޅުގަނޑުމެން ނިމޭ 6 މަސް ތެރޭގަ ހުރިހާ އެއްޗެއް ނަގަން އަޅުގަނޑުމެން ވިސްނާފަ އޮންނާނެ. އެހެންވީމަ މިގޮތަށް އަޅުގަނޑުމެން އަމަލު ކުރަން. އެހެންނަމަވެސް މި ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ގޮތަކަށް ނިންމެވީމަ އަޅުގަނޑުމެން ހަމަ މި ވިސްނާލުން ރަނގަޅު ކަމަކަށް ވާތީ މި އަޅުގަނޑު އެކަންޏެއް ނުއެއް ނިންމޭނެ. ހަމަ ތިބޭފުޅުން ނިންމެވީމަ. ޑެޕިއުޓީ އެއްޗެއް ވިދާޅުވޭ. ޝުކުރިއްޔާ މޭޔަރ. ކެޓް ޝެލްޓާގެ މަސައްކަތަކީ މާލެ ސިޓީ ކައުންސިލްއާ އެނިމަލް ވެލްފެއާ މިނިސްޓްރީއާ އެކީގަ އެމްއޯޔޫގަ ސޮއިކުރުމަށްފަހުގަ އެ ވެވުނު އެއްބަސްވުމުގެ ތެރޭ މާލެ ސިޓީ ކައުންސިލުން އެ މަސައްކަތް ފަށާ ނިމި ހުޅުވި އެތަނަށް މިހާރު ބުޅާ ލުމުގެ މަސައްކަތް ފެށޭ ހިސާބުގަ އޮތް ތަނެއް. ދެން އިއްޔެ އަޅުމެންނަށް، އިއްޔެ މޭޔަރ ޝެއާ ކުރެއްވި ތި ސިޓީގެ، ތި ސިޓީގަ އަނެއް މިނިސްޓްރީން ބޭނުންފުޅު، އަނެއް އެދިވަޑައިގަންނަވަނީ ރައީސްގެ މި ކެބިނެޓު ނިންމެވި ނިންމެވުމާ އެއްގޮތަށް ދާއިމީ ފެސިލިޓީއަކަށް ބަދަލުކޮށް މިނިސްޓްރީގެ ބެލުމުގެ ދަށަށް އެތަން ގެންދަން. ދެން އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ކައުންސިލުން ކުރި ހަރަދު ކައުންސިލަށް ލިބޭ ގޮތަށް އެތަން ހަވާލު ކުރުމުގަ އަޅުގަނޑުގެ މައްސަލައެއް ނެތް. އެބޭފުޅުން އެ ހުރިހާ މަސައްކަތްތަކަކަށް ޒިންމާވާ ގޮތަށް އެކަންކަން އެކަން ކުރަންވާނެ. އިނގޭތޯ ކައުންސިލުން ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކައުންސިލުގަ އެދުނު މިންވަރަށް ކައުންސިލުން ކޮށްދީފަ މީނީ އެކަން ވަރަށް ސާފުކޮށް ފެންނަން މިއޮތީ. އިނގޭތޯ އެންމެ ކަމެއްވެސް އުނި ނުވާނެހެން ހުރިހާ ކަމެއް ކައުންސިލުން ކޮށްދީފަ މިހިރީ. އެހެންވީމަ، މިނިސްޓްރީން އެގޮތަށް އެދޭ ކަމަށް ވަންޏާމު އަޅުގަނޑަށް ފެންނަނީ ކައުންސިލުން ކުރި ހަރަދެއް ވެއްޖެއްޔާ ކައުންސިލަށް ލިބެން ވާނެ. އެ ކައުންސިލުގަ ބަޖެޓުން ކުރި ހަރަދެއް. އެހެންވީމަ އެ ބަޖެޓުން ކުރި ހަރަދު ލިބޭ ގޮތަށް މި މިނިސްޓްރީއާ ހަވާލު ކުރަން، އެތަން ހިންގުން މިނިސްޓްރީއާ ހަވާލު ކުރަން އަޅުގަނޑު ހުށަހަޅާ ވާހަކަ ދަންނަވަން. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ވެސް ފާހަގަކޮށްލަން ބޭނުންވީ މިހާރު މޭޔަރ ތި ވިދާޅުވިހެން އެއީ މިހާރު ހުޅުވާފަ ހުރި ތަނެއް. ދެން ތަނެއް ހުޅުވުމުގެ މާނަޔަކީ ކޮބާތޯ؟ ހުޅުވުމުގެ މާނަޔަކީ އެކަމަކަށްޓަކާ އެތަނެއް އުފެއްދި ބޭނުން ފުދުން ދެއްތޯ އެތަނު. އެތަނަށް ބުޅާ ނުގެންދާ ކަމަށް ވަންޏާ ހުޅުވުނީކީ ނޫން. އެހެންވީމަ އަދިވެސް މުޅިން ފޭކު ހުޅުވުމަކަށް ނޫންތޯ އެކަން ވެގެން ވެސް ދާނީ. އެހެން ވަރަށް އެހެން ގޮތަކަށް ތި ވާހަކަ ތި ދަނީ. އިނގޭތޯ މިހާރު ހައްތަހާ ނުވާ ގޮތަށް ވާހަކަ ދެއްކުމުގެ އެއްވެސް ބޭނުމެއް ނެތް. އަޅުގަނޑުމެން ވަރަށް ބޮޑު ޚަރަދު ކޮށްފަ، ވަރަށް ބޮޑު އުއްމީދަކާ އެއްކޮށް އެތަން ބިނާކުރީ. ހަގީގަތުގަ ވަރަށް ގިނަ މީހުން ސައީދާ އެ ފާހަގަކުރެއްވި ޝަކުވާ އެބަހުރި އިނގޭތޯ. ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމެއް ނެތި، ބުޅަލަށް ބޯހިޔާވަހިކަމެއް ފޯރުކޮށްދިނުމުގެ އިލްޒާމް އަޅުގަނޑުމެންނާ ދިމާލަށް މީހުން އެ ކަމުގެ މި ތުހުމަތު ކުރަމުން ދަނިކޮށް އަޅުގަނޑުމެން މިކަން ކުރީ. އެއީ އޭގެ އަޅުގަނޑުމެންނަށް ފެނުނީ ގްރޭޓަރ ގުޑެއް. މާލޭގަ އާއްމު ސަލާމަތާ ސިއްހީ ރައްކާތެރިކަމަށްޓަކާ މިއަދު މިއަދަށް ވެސް އަޅަން ޖެހޭ ފިޔަވަޅެއް ކަމަށް އަޅުގަނޑުމެންނަށް ފެނިގެން އަދި ސަރުކާރަށް ވެސް އެގޮތަށް ފެނިވަޑައިގަނެގެން ދެފަރާތުން އެކުވެ ކުރެވުނު މަސައްކަތެއް އަޅުގަނޑުމެން ޚަރަދު ހިންގީ. އެހެންވީމަ، އެތަނުގަ އަބަދުވެސް ހުންނާނެ ތި ވިދާޅުވާހެން ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް. އެކަމަކު މިހާރު މިހާރަށް ވެސް އެންމެ ބުޅަލެއް ވެސް ތި ވިދާޅުވާ ގޮތަށް އެތަނަށް ގެންދެވިއްޖެ މާލެއަށް ލިބޭ ލުޔެއް. ދެން އޮތް ވާހަކަޔަކީ އެތަނަށް ގެންގޮސްގެން އެތަނު ބަލި ފެތުރުމާ އަނެއް ކަމެއް ވުމާ އެކާ ކަންތައްތައް. މާލެ ތެރޭގަ އުޅޭ ބުޅާތައް މިހާރު އެ ހުރި ގޮތަކުން ބައްޔެއް ނުފެތުރޭތޯ؟ އެ ބަލި އިންސާނުންނަށް ނޫންތޯ ދެން ޖެހެމުން އެ ދަނީ؟ އަޅުގަނޑު އެންމެ މާލޭގަ މިތިބީ ރޯގާ އަޅާފަ. އަބަދު އެހާ ގިނަ ބޭރަށް ހިންގުމާ އަނެއް ބައްޔަކާ އަނެއް ބައްޔަކާ ހަމަ މުޅި ރަށު ތެރޭގަ ތި ވިދާޅުވާ ގޮތަށް ވާރޭ ފޮދެއް ވެހޭއިރަށް މުޅި ރަށު ތެރޭގަ ބުޅާ ގޮތް އިނގޭތޯ؟ އެހެމަ އޭގެން އަޅުގަނޑުމެންގެ ސިއްހަތަށާ އަޅުގަނޑުމެންގެ ދަރިންނަށާ އަދި އެހެންވެސް ބުޅަލަށްވެސްމެ، އެހެން ދިރުންތަކަށްވެސްމެ އަސަރުތަކެއް ކުރަމުން ދާނެ. އެހެމަ އެ އަސަރުވެސް ކުޑަކުރެވޭނީ. މިހާރު ދެ ގޯހެއް އޮތްތަނެއްގަ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ އެންމެ ދެން ގޯސް ކުޑަކޮށް އޮތް ހާލަތަކަށް ދެވޭތޯ ދެއްތޯ؟ އެންމެ ފުރިހަމައެއް ނޫން އެތަން. ވޯލްޑް ކްލާސް ފެސިލިޓީއެކޭ ނޫން އަޅުގަނޑު މި ދަންނަވަނީ ކެޓް ފެސިލިޓީ. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. ވަރަށް ގިނަ ކަންތައް ރަނގަޅު ކުރަން ވެސް ޖެހޭނެ. ވަރަށް ގިނަ ޕްރޮފެޝަނަލް އެހީ ވެސް ބޭނުންވާނެ. އަދި އެންޖީއޯތަކުގެ ވެސް އެހީ ބޭނުންވާނެ. އެހެންނަމަވެސް ފަރާގަންނަން އެބަ ޖެހޭ ނޫންތޯ؟ ދެން މިހާރު މިނިސްޓްރީއާ ހަވާލު ކުރައްވާ ވާހަކަ ސަރުކާރުން އެހެން ނިންމެވީމަ އަޅުގަނޑުމެން ހަވާލު ކުރާނެ މައްސަލައެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުގެ ސުވާލަކީ ތީގެން ހާސިލް ކުރަން ބޭނުންވި ނަތީޖާ އެބަ ހާސިލް ކުރެވޭތޯއޭ؟ ސަރުކާރާ ހަވާލުކޮށް ކޮންއިރަކުންތޯ ތިތަން ހުޅުވޭނީ އަނެއްކާ؟ ކިހާ ދުވަހަކުންތޯ ޓައިމްލައިނެއް އެބަ ދެއްވޭތޯ އެގްރިކަލްޗަރ މިނިސްޓްރީއަށް އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭނީ ކޮންއިރަކުންތޯ؟ އެހެންވީމަ، ހަރަދުތަކެއް މާލޭ މީހުންގެ ފައިސާއިން ކޮށްފަ، އެތަން އަނެއްކާ އަތުލައްވާފަ ސަރުކާރަށް ނަންގަވާ އިރުގަ އެތަނުން ލިބެންވާ ޚިދުމަތާ، އެތަނަށް ދިޔަ ހަރަދުގެ ވާހަކައިން އަޅުގަނޑުމެން ސުވާލު ކުރުމަކީ މިތާނގަ ހޮވިގެން ތިބި މާލޭ މީހުންގެ ފަރާތުން ރެޕްރެޒެންޓް ކުރަން ތިބި މީހުންގެ ފަރާތުން ތިބީމަ ޒިންމާއެއް އެއީ އަޅުގަނޑުމެންގެ. އެހެމަ ޑެޕިއުޓީ މޭޔަރ އެ ވިދާޅުވި ވާހަކަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އޭގެ ހަރަދު އަޅުގަނޑުމެންނަށް ލިބެންވާނެ. އަދި އެއަށްވުރެ މުހިއްމު ގޮތެއްގަ ހަރަދެއް ނޫން މުހިއްމީ މި މައްސަލަ ހައްލު ކުރަން ކޮންއިރަކުންތޯ؟ މިނިސްޓްރީއާ ހަވާލު ކުރާ ފަހުން ވެސް ކޮންއިރަކުންތޯ އަޅުގަނޑުމެންނަށް ތިޔަތަނުން ޚިދުމަތެއް ލިބޭ ވަރު ވާނީ؟ މާލެއިން އެންމެ ބުޅަލެއްވެސް ތިތަނަށް ގެންގޮސްގެން މާލެ ރިލީފެއް ލިބޭނީ. އިނގޭތޯ؟ ތި އެތަނަށް ގެންގޮސްގެން ބަލި ޖެހޭ ވާހަކަ، އެތަނުގެ ޑްރޭނޭޖް ނެތް ވާހަކަ، މާލޭގެ ޑްރޭނޭޖް އެބަހުރިތޯ ބުޅާ ގުއިރޭ؟ ނެތެއް ނޫންތޯ؟ އަޅުގަނޑުމެން އޭގެ ތެރޭގަ މިތިބީ. އިނގޭތޯ؟ ކަކޫތާ ފެނަށް ބައެއް ދުވަސް ދުވަހު ބުޅާ ގުއިގެ ތެރޭގަ އަޅުގަނޑުމެން އެރި މިތިބެނީ. އެހެންވީމަ، ވާހަކަ ދައްކާއިރުގަ ވިސްނަން އެބަޖެހޭ އިންސާނުންނާ ބުޅަލާ މި ހުރިހާ އެންމެންގެވެސް ރައްކާތެރިކަން އޮތީ ހަމަ މި މަސައްކަތް އަވަހަށް ފެށިގެން އިނގޭތޯ. އެހެންވީމަ، ކޮންބަޔަކުތޯ އޭގެ މޮޅުކާނީ ބަލަބަލާ ތިއްބާ ތަން ހަލާކުވެގެން ދަނީ؟ އެތައް ދުވަހެއް ވެއްޖެ ތަން ހުޅުވިތާ ޚިދުމަތެއް ނުލިބޭ. ރައްޔިތުން ބަލައެއް ނުގަންނާނެ އިނގޭތޯ. އަޅުގަނޑުމެންތޯ ކުރީ، ސަރުކާރުންތޯ ކުރީއެއް ނޫން މުހިއްމީ. މުހިއްމީ އެ ކަން ވޭތޯ، ބުޅާ ގުއިން ސަލާމަތް ވެވޭތޯ. ދެން އަންނަ ކެމްޕޭނެއްގެ ޝިއާރަކަށް އަޅުގަނޑުމެން ބުޅާ ގުއިން ސަލާމަތްވުމަށް އެހެން ޖަހައި ނިކުންނަ ހިސާބުގަ މިހާރު މިތިބީ. އިނގޭތޯ؟ ދެން މާލެ ސިޓީ ކައުންސިލްގެ މި ހުރިހާ މެމްބަރުންގެ ވަރަށް ބުރަ މަސައްކަތުން މިހާރު އޮތީ ހަމަ ބުޅާ ތަން އެގޮތަށް ގެންދެވޭ ހިސާބަށް ގެންދެވިފަ. އެކަމަށްޓަކާ ހަމަ މާލެ ސިޓީ ކައުންސިލްގެ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ތި އެއްބާރުލުމަށް އެތަނަށް ގޮސް ބައްލަވާ މި ކަންތައްތަކުގެ ކާރިން ބެއްލެވީތީވެ. ދެން ހަމަ މިހާރު އެހެރީ ހަމަ މި ހަމަ ފެސިލިޓީ ރެޑީކޮށް، ހަމަ އަބަދުވެސް ހަމަ އަޅުގަނޑު މި ދަންނަވަނީ ހުންނާނެ ކަންތައް ރަނގަޅު ކުރަން. އެ ވާހަކަ ދަންނަވަނީ މިހާރު ހަމަ ގެންދެވޭނެ އިމީޑިއެޓްލީ ގެންގޮސް ފަށަންވީ އެ ހިސާބުގަ އެހެރީ ފެސިލިޓީ. ނަހުލާ އެއްޗެއް ވިދާޅުވަން. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި އެނިމަލް ވެލްފެއާ މިނިސްޓްރީއާ ސިޓީ ކައުންސިލްއާ ގުޅިގެން ކުރެވުނު މަސައްކަތެއް މި ކަމުގަ ވިޔަސް ވެސް، އެމްއޯޔޫގެ ދަށުން ކުރެވުނު މަސައްކަތެއް ކަމުގަ ވިޔަސް ވެސް، ތަނުގެ މި ތަން މި ވުޖޫދުވުމާ ހަމަޔަށް އަނެއް ހުރިހާ މަސައްކަތެއް މި ކުރެވިފަވަނީ މާލެ ސިޓީ ކައުންސިލުން. ތި ވިދާޅުވިހެން ހުރިހާ ޚަރަދުތަކެއް ކުރެވި، ހުރިހާ ކަންތައްތަކެއް ކުރެވުނީ އެތަން ހަދާފަ އެހެރީ މާލެ ސިޓީ ކައުންސިލުން. އަޅުގަނޑުވެސް ގަބޫލުކުރާ ގޮތުގަ މާލެ ސިޓީ ކައުންސިލުން މި އެ ކުރި ޚަރަދު ކައުންސިލަށް މި ލިބެންވާނެ، މި ސަރުކާރަށް އެ ތަން ނަންގަވާ ކަމަށް ވަންޏާ. މި ސަރުކާރަށް މި ތަން ނެންގެވުމަކުން އަޅުގަނޑުމެންގެ އެއްވެސް މައްސަލައެއް ނެތް. އެހެން ނަމަވެސް، މި ކައުންސިލަރ ސައިފް ވެސް އެ ފާހަގަ ކުރެއްވި ގޮތަށް، މި މާލެ ސިޓީގެ މި އޮތް މި ހުޅުމާލެ، މާލެ، ވިލިމާލެ، މި ތިން ތަނުގަ ވެސް ހަމަ މި ބުޅަލުގެ މައްސަލަޔަކީ މި ވަރަށް ބޮޑު މައްސަލައެއް. އަޅުގަނޑު ހަމަ ޚާއްޞަ ގޮތެއްގަ ވިލިމާލޭގެ ވާހަކަ ވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ. މީގެ ކުރިން ވިލިމާލޭގަ ވެސް ކެޓް ޝެލްޓަރެއް ހުރި. އިނގޭތޯ؟ މި އެތަން ހުރިއިރުގަ މި ހުރި އިނގޭތޯ؟ މި ހުރި މި އަނެއް ބުޅަލުގެ ފެސިލިޓީއެއް އެތަނުގަ ހުރި އިނގޭތޯ؟ ތަނެއް ހުރި. ދެން ގެންދިޔަ މާލޭން ވަރަށް ގިނަ މި ބަލި ބުޅާތަކާ އެއްޗެހި ވެސް އެ ތަނަށް ގެންގޮސް މި ވިލިމާލެ ތެރެއަށް ދޫކޮށްލާ. ވިލިމާލޭގެ ވަރަށް ގިނަ ރައްޔިތުންގެ ހަމަ ޝަކުވާއެއް އެއީ މި އެ ބުޅާތައް އަދިވެސް ހަމަ ވިލިމާލެ ތެރޭގަ ވެސް އުޅޭ އިނގޭތޯ، ދޫކޮށްލާފަ ހުރި ބުޅާތައް. އެހެންވީމަ އަސްލުގަ މިކަހަލަ ފެސިލިޓީއެއް ކައުންސިލުން މިކަހަލަ މަސައްކަތެއް ކުރެވިފަ އޮތްއިރުގަ މި ރައްޔިތުން އެދޭ އެންމެ ބޮޑު އެދުމަކީ އަވަހަށް މި ބުޅާތައް މި އަނެއް ފެސިލިޓީއަށް ގެންދެވޭނެ އިންތިޒާމެއް ހަމަޖެހިގެން ދިޔުން. އެއީ ރައްޔިތުން އެދޭ ގޮތް އިނގޭތޯ. އެހެންވީމަ މި ސަރުކާރަށް އަދި މި މަސައްކަތް ނެންގެވި ކަމުގަ ވިޔަސް ވެސް އަވަހަށް މިކަން ފެށިގެން ރައްޔިތުންނަށް ޚިދުމަތް ލިބިގެން ދާނެ ގޮތެއް ވުން އެއީ ރައްޔިތުން އެދޭ ގޮތަކީ އިނގޭތޯ. ހަމައެކަނި ސިޓީ ކައުންސިލުން ބަލަންވީކީއެއް މި ތަނަށް ކުރި ޚަރަދު ލިބުމެއް ނޫނޭ. ހަމަ މި ޚިދުމަތް ވެސް ލިބެން އެބަ ޖެހޭ މި ރައްޔިތުންނަށް. އެހެންވީމަ، މި ކަމުގަ މި ކިހިނެއްތޯ ކޮންއިރަކުތޯ މި ޚިދުމަތް ރައްޔިތުންނަށް ލިބިގެން ދާނީ، މީވެސް އަޅުގަނޑުމެން ހަމަ ކޮށްލަން ޖެހޭ ސުވާލެއް. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލީ. ޝުކުރިއްޔާ. މި ހިދުމަތް ހޯދަންޏާ މިހާރު އެތަން ރެޑީ އިނގޭތޯ ހިދުމަތް ހޯދަން. މިހާރު ހަމަ ރެޑީކޮށް ހުރީ. ވާހަކަ އަނެއްކާވެސް ހަމަ ތަކުރާރުކޮށް ދަންނަވާލަން. ހަމަ ސިޓީ ކައުންސިލްގެ ހަމަ ކޮންމެ ދާއިރާއެއްގެ ކޮންމެ މެމްބަރެއް ބޭނުންފުޅުވި ގޮތަށް އަދި އެއްވެސް ރަނގަޅަށް އަދި މިނިސްޓްރީން ދެއްވާފައި އެމްއޯޔޫއަށްވުރެން ވެސް މާ ރަނގަޅަށް އެތަން ހަދާ ފެސިލިޓީ ހެދިފަ އޮންނާނީ. އެމްއޯޔޫ ބަލާލައި ފެންނާނެ ވަރަށް ކުޑަކުޑަ ދެތިން ހަތަރު އެމްއޯޔޫގެ ކަމަށް. އަޅުގަނޑުމެން ވަރަށް އިހުލާސްތެރި ގުޑް ފެއިތުގަ މާލެ ސިޓީ ކައުންސިލްގެ ކޮންމެ ދާއިރާގެ ކޮންމެ މެމްބަރެއް ކެޓް ފެސިލިޓީ މަސައްކަތުގަ އަމަލުކޮށްފަ ހުރި ވަރަށް ވަގުތު ދެއްވައިގެން ހަމަ އެތަން ބަލައިގެން ހަމަ އަޅުގަނޑު ލަފާ ދެއްވި ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އެކަމަށްޓަކާ ވަރަށް ޝުކުރު ދަންނަވަން. ތި ދާއިރާތަކުގެ ބުޅާތައް ނެގުމަށްޓަކާ ހުރިހާ ބޭފުޅުން ވަރަށް މަސައްކަތް ކުރައްވާފަ ހުރީ. އެހެންވެގެން އަޅުގަނޑު މަސައްކަތް ކުރީ ވެސް. އެހެންވީމަ އެތަން ރެޑީ އިނގޭތޯ މިހާރު ހަމަ. މިހާރު ރެޑީ. އަޅުގަނޑު އަސްލު ދަންނަވާނެ އަބަދުވެސް ކަންތައް ރަނގަޅު ކުރަން ހުންނާނެ. އައިމަން، ކައުންސިލަރ އައިމަން. ތެންކް ޔޫ. އަޅުގަނޑު ދެން ވަރަށް ގާތުން ކެޓް ޝެލްޓާގެ މަސައްކަތް ކުރަމުން ދިޔަ ހުޅުމާލޭގެ ހުރި ތަނަކަށް ވާތީ. ދެން އެންޖީއޯސްތަކާ ވެސް އަޅުގަނޑުމެން ހަމަ ވާހަކަ ދެއްކިން. އަޅުގަނޑަށް ހީވަނީ މި އަސްލު މިހާރު މީގެ މަޤްޞަދު އޮޅިއްޖެ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް. މިހާރު ބުޅާދެކެ ލޯބިވާ ކޮމިއުނިޓީތަކެއް މި އޮންނަނީ. އެމީހުން ބޭނުންވަނީ މި ލައިކް ސްޕާއެއްހެން އެތަން ހިންގަން. އެގޮތަކަށް އެކަމެއް ނުކުރެވޭނެ. މީ ވަކި މަޤްޞަދެއްގަ އެތަން އަޅުގަނޑުމެން ތައްޔާރުކުރީ މާލެ ތެރޭގަ އަދި ވިލިމާލޭގަ ނޫނީ އަނެއް ހުޅުމާލޭގަ ހުރި މި މަގުމައްޗަށް މި ގިނަވެގެން މި ނުބެލެހެއްޓި ދޫކޮށްލާ ހުރި ބުޅާތައް ނެގުމުގެ ނިޔަތުގަ މި ކަން އަސްލު މި ކުރީ. އެހެން އަޅުގަނޑަށް ހީވަނީ މިހާރު ދެން އޯކޭ، އެއްބަޔަކު ވަރަށް ލޯބިވާ އެއްޗެއް ބުޅަލަކީ، އަނެއްބަޔަކަށް އޭގެން އުނދަގޫ އެކި ކަހަލަ ކަންކަން މި އުޅެނީ. އެހެންވީމަ މާލެ ތެރެއިން ބުޅާ ނަގައިގެން އެކަން ކުރަން ކަންނޭނގެ ތަނެއް ހެދީ. އެކަމު އަޅުގަނޑަށް މިހާރު ހީވަނީ އެތާގަ މި އެ ބޭފުޅުން އެ ބޭނުންވާ ގޮތަކަށް، އެންޖީއޯސްތައް އެ ބޭނުންވާ ގޮތަކަށް އެކަން ނުކުރެވިދާނެ ކަންނޭނގެ އެންމެ ފުރިހަމަޔަށް. އެކަމު އެންޖީއޯއިން މިހާތަނަށް އަދި ނޫނީ މި މާލެ ސިޓީ ކައުންސިލާ ވާހަކަ ދައްކާ އެކި މީޓިންތައް ބާއްވާ އެ ބޭފުޅުން ބޭނުންވާ ލެވަލްއަށް އެކަން ހަމަ ކޮށްދިނުމަށް މާލެ ސިޓީ ކައުންސިލުން ވީ ހަމަ ހުރިހާ ކަމެއް ކޮށްދެއްވާފަ. މި އަޅުގަނޑު ހަމަ މި ޑެޕިއުޓީ މޭޔަރ ހުށަހެޅުއްވި ގޮތަށް ވޯޓަކަށް އަހާލާނަން. އަޅުގަނޑުމެން ފެސިލިޓީ ހަވާލުކޮށް އަދި އަޅުގަނޑުމެންނަށް އެ ބޭފުޅުން އެތަނަށް ބުޅާތައް ލެވޭނެ ދުވަހެއްވެސް މި ޔަގީންކޮށްދީފަ. ދެން އަޅުގަނޑުމެން ހޭދަކުރި ފައިސާ އަޅުގަނޑުމެން ދޭ ގޮތަށް އެ ބޭފުޅުންނަށް ހަވާލުކުރަން. އާދެ، ޝުކުރިއްޔާ. މި ހުރިހާ ބޭފުޅުން އިއްތިފާޤުން ފާސްވި. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މި ސަރުކާރުން އެދިގެން ހައުސިން ކޮމިޓީން އަޅުގަނޑުމެން އެކުލަވާލިން މި ފްލެޓްސް އަދި ގޯތި ކަންތައްތަކާ މަޝްވަރާ ކުރަން. ދެން އަޅުގަނޑުމެން އޭރުގަ ހުށަހަޅާ ވާނީ މި މަރިޔަމް ނާޒިމާ. ދެން އަޅުގަނޑު އެދެން ކުޑަ ބަދަލެއް ގެނައުމަށް، އެ ސައިފް ފާތިހު އެ ކޮމިޓީއަށް ލާދެއްވުމަށް. އެހެންވީމަ އަޅުގަނޑު އެދެނީ މި ސައިފް ފާތިހުގެ ނަން ކޮމިޓީއަށް ފާސްކޮށްދެއްވުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑުމެން ކައުންސިލުގެ ތައްގަނޑު ސީލް ވަނީ މި ގެއްލިފަ، ބައިވަރު ތައްގަނޑު ގެއްލިފަ ވޭ. ވަރަށް ބައިވަރު އިނގޭތޯ. އެހެންވީމަ މިހާރު ތައްގަނޑު އަސްލުގަ ވީތަނެއް ނުވީތަނެއް ނޭނގެ އަސްލު މިތަނު. އެހެން އަޅުގަނޑު އެކަން ފާހަގަކުރެވިގެން އަޅުގަނޑު މިހާރު މި ޕްރޮޕޯސް މި ކުރަނީ ކުޑަ ބަދަލެއް ގެނެސް ތައްގަނޑު ބަދަލު ކުރަން އަސްލުގަ. އެއީ ކޮންމެއަކަސް ފިއުޗާގަ އަޅުގަނޑުމެންނަށް މި މުހިއްމު ކަމެއް ތައްގަނޑު ގެއްލިފަ ވާތީވެ މި އަޅުގަނޑުމެން އާ ތައްގަނޑު ނެތިއްޔާމު އެ ސީލް ބޭނުންކޮށްގެން ކޮންމެވެސް ކަމަކަސް ކުރެވިދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި މިއަދު އެދެނީ މި ތައްގަނޑުގެ މި އެތެރޭގެ މި ސީލްގެ އެތެރެއަށް އަނެއް އިތުރު ބޮޅެއް އިތުރުކޮށްލަން. މާބޮޑު ބަދަލެއް ނޫން، ހަމަ އެ ބަދަލު އާ ސީލްއާ އެއްކޮށް ގެންދައީ. މިހާރު ގެއްލިފަ ވަންޏާމު އެ ވަރަށް ބޮޑު ރިސްކެއް ކައުންސިލުގެ އަސްލުގަ މިތާ ތެރެއިން އެއްޗެއް ގެއްލިފަވާކަން ފާހަގަކޮށްފައި. ދެން މިހާރު މި ދޫކުރި ވަރެއް، މިތާ ހުރި ވަރެއް، މިތާ މި ހުރި އެއްޗެއް ނެތް އެއްޗެއް އަސްލު މިތާކު ނޭނގެ. އެ މައުލޫމާތު އަޅުގަނޑު ލިބުމާއެކު އަޅުގަނޑު މި ބަދަލު ގެންނަން މި ހުށަހަޅަނީ. އެހެންވީމަ އަޅުގަނޑު އެދެން ކައުންސިލް މިކަން ފާސްކޮށްދެއްވުމާއެކު އަޅުގަނޑު އެލްޖީއޭ ފޮނުވައިގެން ކުރިއަށް ގެންދާނެ. އެހެންވީމަ މި ބަދަލު ނުގެނެސްއްޔާ ކައުންސިލަށް އެބަހުރި ރިސްކު ވަރަށް ބޮޑަށް ވެސް. އެހެންވެގެން ހަމަ އެވާ ދަންނަވާލީ. އަޅުގަނޑު އެދެން މި ބަދަލު ގެންނަން އަނެއް ފާސްކޮށްދެއްވުން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް. މި ވައިޓަލްސްގެ ވަރަށް މުހިއްމު މުވައްޒިފެއް ވަނީ މި އުމުރު ހަމަވެގެން ރިޓަޔާ ކުރައްވާފަ. އެކަމަކު އަޅުގަނޑު ބޭނުންވޭ އެބޭފުޅާ ހިދުމަތް މިތަނަށް. ބޭނުންވާތީ އަޅުގަނޑު އެދެނީ އެބޭފުޅާ ކޮންޓްރެކްޓް އުސޫލުން ނެގުމަށް މި ފާސްކޮށްދެއްވައި، މިތަނުގަ ޒަމާންވީ މުވައްޒަފެއް ވެފަ އަދި އަޅުގަނޑުމެންނަށް ދަށުން ރަނގަޅު މުވައްޒަފުން އެވަރަށް ތަމްރީނު ނެތުމުން 1 އަހަރު ދުވަހުގެ ކޮންޓްރެކްޓަކަށް މިވަގުތު ނަގާފަ އަޅުގަނޑުމެން ދަށުން މީހުން ލާފަ ޓްރޭން ކުރަން އަޅުގަނޑު އެދެނީ. އެގޮތަށް އަޅުގަނޑު އެދެން އެ މަގާމް އަލުން މި ކޮންޓްރެކްޓް އުސޫލުން ނަގާދެއްވަން ފާސްކޮށްދެއްވަން އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. ސައިފް ފާތިހު އެދިވަޑައިގަތީ އިއްޔެގަ ހުޅުމާލޭގަ އަޅުގަނޑުމެން ހުޅުމާލެ މިކޮޅަށް ބަދަލުކުރުމާ ބެހޭގޮތުން މަޝްވަރާތަކެއް ކުރެވުނު. ދެން އަޅުގަނޑު ވަރަށް ސްޕެސިފިކްކޮށް އެހިން ހުޅުމާލޭގެ އެއްވެސް ބިމެއް މިތަނަށް އާމްދަނީ ލިބޭނެ ގޮތަށް މިތަނަށް ހަވާލު ކުރެވޭނެ ހެއްޔޭ؟ އަނެއް ހުޅުމާލޭގެ އެމްޑީ ވިދާޅުވީ އެއްވެސް ތަނެއް އެގޮތަށް ހަވާލު ނުކުރެވޭނެ ކަމަށް. އެހެންވީމަ އެއީ އެންމެ ޖުމްލަކޮށް އަސްލު މިހާރު ބުނެވޭ ވާހަކަޔަކީ. ދެން ވިދާޅުވަނީ މި އަޅުގަނޑު ދެންނެވި މި ލާމަރުކަޒީ ގާނޫނު އޮންނަ ގޮތުން ވެއްޖެ އަދި ގާނޫނު އަސާސީގަ އޮތީ މާލެ، ހުޅުމާލެ، ވިލިމާލެއަކީ އެއީ މާލެ ސިޓީ. އެހެން ވެއްޖެޔާމު ހުސް ބިންތަކާ ޕާކުތަކާ މި ބަނދަރު ސަރަހައްދާ ބީޗާ މި ހުސް ހުރިހާ ތަނަކީ މާލެ ސިޓީ ތަންތަން ގޮތުގެ ގާނޫނު ދަންނަނީ. އެކަމު މި އެމްޑީ ވިދާޅުވަނީ ތިމަންނަމެން އާމްދަނީ ލިބޭ ތަންތަން، އެހެންވެ އާމްދަނީ ލިބޭ ތަންތަން ވީމަކާ ދެން އެތަން ދޫލެއް ނުކުރެވޭނެ. އެކަމަކު އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ގާނޫނާ ހިލާފަށް އެބޭފުޅުން އާމްދަނީތައް ހޯދާ ކަމަށް އަޅުގަނޑު ބެލެވިދާނެ އެހެން ވަންޏާމު. އެ އަޅުގަނޑުމެންގެ ތަންތަން އެ ގާނޫނު އަސާސީ ބުނާ. ދެން އެ ކުންފުންޏެއް ދަށުން ހިއްކަން ދިޔަ ބިންތަކެއް މީގެ ވަރަށް ކޮންޓްރޮވަރޝަލް ވާހަކަތަކެއް މި ދެކެވެނީ އަސްލު. ދެން އަޅުގަނޑާ ޑެޕިއުޓީ ހަމަ ވަރަށް މި ދެން އެކުވެރި މާހައުލެއްގަ ވާހަކަ ދެކެވިގެން ދިޔަ. ދެން އަޅުގަނޑުމެން ހަމަ ބައެއް ކަންތައްތައް ވިސްނޭ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންނަށް ވިސްނޭ ގޮތަކަށެއް ނޫން މި ކަން ހިނގަން ޖެހެނީ. ގާނޫނު ބުނާ ގޮތަށް ހިނގަން ޖެހޭނެ. އެހެންވީމަ އެއީ އަސްލުގަ ޖުމްލަ ގޮތެއްގަ މި ވާހަކަ ބުނަންޏާ ދެން ބަނދަރު ދިނުމުގެ ހަމަ އެތާ މި ތަންކޮޅެއް ވާހަކަ ދައްކަނީ، މުޅި ބަނދަރުގެ ވާހަކަ ނުދެކެވޭ. އެހެންވީމަ އަދިވެސް އަސްލުގަ އެއްވެސް ކޮޅެއްގަ ނުވެ ޖެހޭ އަސްލު ބުނެވޭނެ މިކަން ދިޔުމުގަ. ދެން އަޅުގަނޑުމެންނަށް އެއްވެސް ޑޭޓާއެއް އަޅުގަނޑުމެންނަކަށް އަދިވެސް ނުލިބޭ. މުވައްޒިފުންގެ ޑޭޓާއެއް ވެސް އެބޭފުޅުން ނުދެއްވާ. މިހާރު ދެވެނީ ކޮން ބައެއްކަމެއް، ކޮން ކަހަލަ މަސައްކަތެއް ކުރާ ބައެއްކަމެއް އެބޭފުޅުން ނުދެއްވާ. ތަކުރާރުކޮށް އަޅުގަނޑުމެން އެތައް ބައްދަލުވުމެއްގަ ބުނެފިން އެކަން ކުރަން. 1 އަހަރު މިވީ މިކަން އުޅޭތާ. ދެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހަމަ މި އިންތިހާބުވުމާ ވިދިގެން ވެސް ހަމަ ރައީސް އެބަ ޓްވީޓް ވެސް ކުރައްވާ މިކަންތައްތައް މި 1 އަހަރު ތެރޭގަ އެކަން ހަމަޖެހިގެން ދާނެ ކަމަށް ވެސް. އެވަރަށް ކޮށްފައި ކަމެއްގަ މި ބޭފުޅުން މި ފަނި. ދެން ފިނޭންސް މިނިސްޓްރީ އަޅުގަނޑުމެން ބައްދަލުވުންތަކެއް ބާއްވަން އެބަ ޖެހޭ. އެބޭފުޅުން އަޅުގަނޑު އެއްކޮށް ބައްދަލުވުންތަކެއް ބާއްވަން ޖެހޭ. އެހެންނަމަވެސް އެ ބައްދަލުވުންތައް އަދި ހަމައެއް ނުވެއްޖެ. އެހެންވީމަ އަދި އަނެއްހެން ބުނަންޏާމަ އެއްވެސް މާބޮޑު ޕްރޮގްރެސްއެއް ނުލިބޭ މިކަމުގަ. އެއްވެސް ޑޭޓާ ވެސް ނުލިބޭތީ އެއްކޮށް. އެހެންވީމަ ޖުމްލަ ޑޭޓާ ލިބިގެން އަޅުގަނޑު ދެންނެވި ޖެހޭ މިކަން ވާނެ. މި ބްރޭކްޑައުން ޑޭޓާސްތަކެއް އެބަ ލިބެން ޖެހޭ. މުވައްޒިފުން ނަންތަކެއް ބޭނުމެއް ނުވޭ. އެކަމް މުވައްޒިފުން ކުރާ މަސައްކަތް މަގާމު ނޫނީ އެކަހަލަ އެއްޗެއް ބޭނުންވޭ. އޭރުން އެނގޭނީ. މިސާލަކަށް މިތަނުގަ މިހާރު މިތިބީ މި އެޗްއާރު ވެރިން އެބަ ތިބި، ޕްރޮކިއުމަންޓް ވެރިން އެބަ ތިބި. އަނެއްކާ އެތަނުން މި ހުރިހާ ވެރިންތަކެއް އައިސްޔާމަ އަޅުގަނޑުމެން އެ ކިހިނެއްތޯ ހަދާނީ؟ އިދާރީ މުވައްޒިފުންތަކެއް އައިސް ކިހިނެއްތޯ ހަދާނީ؟ މިތަނަށް ބޮޑަށް މުނިސިޕަލް ހިދުމަތް ދޭ ތަނެއް މިތަނަކީ. އެހެންވީމަ އެ އެއްވެސް ގޮތަކަށް މިކަހަލަ ކަންތައްތަކުގަ ޑޭޓާ ވެސް ނުލިބުމުގެ މައްސަލަ އެބަހުރި. ދެން އެހެންވީމަ އެއީ ދެން ގޮސް ހިސާބަކީ. އަނެއްހެން ބުނަންޏާ ހަމަ އެއީ އޮތްތާ އޮތީ ގާތްގަނޑަކަށް. އިނގޭތޯ؟ ސައިފް، އެއީ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުވެސް ދެވިއްޖެ ބައްދަލުވުމަކަށް ތިކަމާ ގުޅޭ ގޮތުން ވާހަކަ ދެއްކެވިއިރު، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މީ އެއްގޮތަކަށް ވެސް ވަކި މީހަކު ހިތް ރުހޭ މިންވަރަކަށް ދިން އެއްޗެއް ދިން މިންވަރަކަށް ހިފާ ގޮތަކަށް އޮތް މައްސަލައެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑުމެން ސަލާން ޖަހަމުން ދުވަނީކީ ނޫން މާލެ ސިޓީ ކައުންސިލުން މިވެނި އެވެނި އެއްޗެއް ނުލިބިގެން. އަޅުގަނޑުމެންގެ ގާނޫނީ ޒިންމާ، ގާނޫނު އަސާސީގަ މާލެ ކަމުގަ ބަޔާންކޮށްފަވާ ސަރަހައްދުގެ ތެރޭގަ ހިމެނޭ ކައުންސިލަށްވާ ޒިންމާ އަޅުގަނޑުމެންނާ ހަވާލު ކުރާށޭ މި ދަންނަވަނީ. އިނގޭތޯ؟ އެއީކީ އަޅުގަނޑުމެން ކޮންމެހެން މީހަކު ކާރި އާދޭސް ދަންނަވަން ޖެހޭނެ ކަމެއް ނޫން. ގާނޫނުގަ އޮތް މިންވަރަށް އޮތްގޮތަށް އެކަން ހަވާލު ކުރައްވަން ވާނެ. އިނގޭތޯ؟ އެހެންމަ އެއީ އެންމެ ފުރަތަމަ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވާ ވާހަކައަކީ. ދެވަނަ ކަމަކީ، މޮހޮނަ އޮޑިދިން އުސޫލަކުން އަޅުގަނޑުމެންނަކަށް ކަންކަމަކާ ހަވާލެއް ނުވެވޭ. ހުރިހާ މަސައްކަތެއް، ހުރިހާ ޒިންމާއެއް އަޅުގަނޑުމެންނަށް، ހުރިހާ އާމްދަނީއެއް އެޗްޑީސީއަށް. އަޅުގަނޑުމެން ވީ ހުޅުމާލޭގެ ދެ ފޭސް އަދި ދެންވެސް ހިއްކަން އޮތް ފޭސްތަކެއް ކުނިކަހާ ބަލަހައްޓާ މަގުތަކާ ހުސްބިންތަކާ ހުރިހާ ތަނެއް އަޅުގަނޑުމެން ޖެހެނީ މި ބަލަހައްޓަމުން ގެންދަން. އެހެންނަމަވެސް އެތަނުން އާމްދަނީއެއް ލިބޭނެ ގޮތެއް އެއީ އަޅުގަނޑުމެންނަށް ނެތް ގޮތެއް. އެގޮތަކަށް ކަންކަމަކާ ހަވާލެއް ނުވެވޭނެ. އަޅުގަނޑު ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ، ރައީސުލްޖުމްހޫރިއްޔާ މިތަނަށް ވަޑައިންފަ ވިދާޅުވި ގޮތާ، އަދި ރައީސުލްޖުމްހޫރިއްޔާ އިންތިހާބުވެ ވަޑައިންނެވިއިރު މި ދެއްކެވި ވާހަކަފުޅުގެ އެ ގޮތަށް އެޔަށް އިހުތިރާމް ކޮށްގެނެއް ނޫން މިހާރު އެޗްޑީސީގައި ތިއްބެވި ވެރިން އަމަލު ކުރަމުން އެ ގެންދަވަނީ. އެމަނިކުފާނުގެ ވައުދުފުޅެއް ނުފުދޭނެ އެބޭފުޅުން، އެ އިހުލާސްތެރިކަމެއް ނުފެނޭ އެބޭފުޅުންގެ ފަރާތަކުން. ހައްތާވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ހަމަ ބާރު ދޫ ނުކުރައްވަން ހިއްޕަވާތަން. މިސާލަކަށް، ތިޔަ ވިދާޅުވާހެން އާމްދަނީގެ ވަސީލަތްތަކެއް ކަމަށް އެ ވިދާޅުވަނީ، މިސާލަކަށް ރުއްގަނޑު އިނގޭތޯ؟ އަޅުގަނޑު ދިޔަ ދުވަހު އަޅުގަނޑު އެހިން ރުއްގަނޑާ ގުޅޭ ގޮތުން. ރުއްގަނޑުވެސް އެބޭފުޅުން ކުއްޔަށް ދެއްވާ ތަނެއް ގޮތުގަ ބާއްވަވަން ބޭނުންފުޅުވަނީ. މީ މަލްޓި މިލިއަން ޑޮލަރ، މިހާރު ބިލިއަން ޑޮލަރ ކުންފުންޏެކޭ އިނގޭތޯ؟ އެހެންނަމަވެސް ރުއްގަނޑު ކުއްޔަށް ދިނުން ވެސް، އެތަނުގެ ސެންޓްރަލް ޕާކް ކުއްޔަށް ދިނުން ވެސް، އެތަނުން އެ ލިބޭ 10,000 ރުފިޔާ، 3,000 ރުފިޔާ ވެސް ނުލާ، އެ ކުންފުނި އިނދަޖެހޭނެ ކަމަށް އެބޭފުޅުންނަށް ލަފާ ކުރެއްވެނީ. އެހެންވީމަ، އަޅުގަނޑު ހިތަށް އަރަނީ ހާދަހާ ދެރަވަރުކޮށް ހިންގަމުންދާ ތަނެކޭ ތިޔަ އެޗްޑީސީއަކީ. އިނގޭތޯ؟ އެހެން ކަން އޮތް ކަމަށް ވަންޏާ، އެބޭފުޅުންނަށް ޕާކުތަކާ މިދަންނަވާ ރުއްގަނޑުހެން ހުރި ހުސް ބިންތައް ދޫކޮށްލައްވަން ކޮން ގެއްލުމެއްތޯ ވާނީ؟ އެއްވެސް ގެއްލުމެއް ނުވާނެ. ކާކުތޯ ގަބޫލު ކުރާނީ އެކަމުގެ ސަބަބުން އެޗްޑީސީ އަޑިއަޅާލާ ވަރުގެ މާލީ ބުރައަކަށް އެކަން ވެދާނެ ކަމަށް؟ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ބާރު ދޫކުރައްވަން ބޭނުންފުޅު ނޫނިއްޔޭ. އިނގޭތޯ؟ ރުއްގަނޑުވެސް ކޮންމެސް މީހަކު އެދުނީމަ އެމީހަކަށް ހަމަޖައްސާ ދެއްވުނީމަ، އެއީ ތިމާއަށް ލިބޭ ބާރެއް އަޅުގަނޑު ކޮށްދޭ ކަމެއްގެ ގޮތުގަ. އެގޮތަށް ހަމަ ގިނަ ތަންތަން އިސްތިއުމާރުގެ ދަށުގަ ބޭއްވެވުމަށްޓަކާ. އިނގޭތޯ؟ މި ކުންފުނިތަކުގެ ހަމަ ވިސްނުން މި ހުންނަނީ އީސްޓް އިންޑިއާ ކަމްޕެނީ ގޮތަށް. އިނގޭތޯ؟ މި އިނގިރޭސިން ގެންގުޅުނު ހަމަ އެގޮތަށް މި ހުންނަނީ ވިސްނުން. ބޮޑު ސަރަހައްދެއް ބިމެއް ހިފަހައްޓަވައިގެން އެ ބިމުގެ މަންފާޔާ އާމްދަނީއާ އެބޭފުޅުން ނަންގަވަމުން ނަންގަވަމުން ގެންދަވާ ގޮތަށް ގާނޫނު ކޮންމެ ގޮތަކަށް ކޮންމެ އެއްޗެއް އޮތަސް ވަރިހަމަ ގޮތަށް މި ފެންނަނީ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ އެ ވައުދުވެ ވަޑައިގެންފަ އޮތް ގޮތަށް މިކަން ކޮށްދެއްވުމަކީ އެޗްޑީސީގެ ވެރިންގެ ޒިންމާއެއް. އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް މިދަންނަވަނީ އެއްގޮތަކަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެދިވަޑައިގެންނެވި ގޮތަށް އެކަން ކޮށްދެއްވާ ގޮތަކަށް ނޫން އެބޭފުޅުން ތިއްބެވީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑަކަށް ނުފެނޭ، އަދި މޭޔަރ ކިތަންމެ ބޭނުންފުޅު ވިޔަސް، ޑެޕިއުޓީ މޭޔަރ އަދި މިތަނުގެ މީހުން ކިތަންމެ ބޭނުން ވިޔަސް ވެސް، މިދަންނަވާ ގޮތަށް ބައިވަރު ޚަރަދު އަތުން ކުރަން ޖެހޭ ގޮތަށް، ޒިންމާ ބޮލުއަޅަން ޖެހޭ ގޮތަށް އެއްޗެއް ނުލިބޭ ގޮތަށް އަޅުގަނޑަކަށް ނުފެނޭ ތިޔަތަން ތިގޮތަށް ހަވާލުވާކަށް. އިނގޭތޯ؟ މިހާރު ތި ވާހަކަ ތިޔަ ދާ ގޮތަކުން ތިކަން ވާގޮތެއް އަޅުގަނޑަކަށް ނުފެނޭ. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑަށް ފެނޭ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ދަންނަވާ. އަޅުގަނޑަށް ފެނޭ ފިނޭންސް މިނިސްޓަރ ވެސް ދަންނަވާ. މި މީހުން ނޫޅޭ މިކަން ކުރާކަށް. އިނގޭތޯ؟ މިކަން ކުރާކަށް މި މީހުން ނޫޅޭ. މި މީހުން އުޅެނީ ނަމަކަށް. އިނގޭތޯ؟ މޮހޮނަށް އޮޑިދިން އުސޫލުން އަޅުގަނޑުމެންނާ ހުޅުމާލެ ހަވާލު ކުރައްވަން ވެގެން. އަސްލުގަ ހަގީގަތުގަ އެކަމަށް އަޅުގަނޑުމެންނަށް ލިބޭނީ ބޮނޑިއެއް. އެއީ އަޅުގަނޑުމެން އެތައް ބައިވަރު ޚަރަދެއް ހިންގަން ޖެހޭނެ އެވަރަކަށް ބަޖެޓެއްގަ ނެތް. ދެން އެކަމުގެ ޒިންމާ އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފަ މިއޮތީ ރައްޔިތުން އިނގިލި ދިއްކުރާނެ އަޅުގަނޑުމެންނާ ދިމާލަށް. އެވަރުގެ ބާދީއެއް އަޅުގަނޑުމެން އަމިއްލައަށް ބޮލުއެޅޭކަށް ނުވާނެ އިނގޭތޯ. ޝުކުރިއްޔާ. ޑެޕިއުޓީ މޭޔަރ އެއްޗެއް ވިދާޅުވާ. އާދެ، އަޅުގަނޑު އިއްޔެ ޕްރެސްގަސް ދެންނެވި ހަމަ އެ ވާހަކަ. ކައުންސިލުން އަހަރެއްގެ މައްޗަށް ސަތޭކައެއްހާ މިލިއަން ރުފިޔާ ހަރަދުކުރަން ޖެހޭ މުނިސިޕަލް މެކޭނިޒަމްއެކޭ އެތާގަ އޮތީ. އެ ފައިސާ ކައުންސިލަށް ޖެނެރޭޓް ކުރެވޭނެ ގޮތެއް ކައުންސިލަށް ނޭގި، ކައުންސިލަކުން އެ މަސައްކަތަކާ ހަވާލެއް ނުވާނެ. އެއީ ރައްޔިތުން އުއްމީދު ކުރާނީ އެޗްޑީސީއަށް ރަގަޅަށް އެ ހިދުމަތް ކައުންސިލުން ދޭން. އެ ރައްޔިތުން އުއްމީދު ކުރާނެ ގޮތް. އެ އުއްމީދު ރައްޔިތުން ކުރަންޏާމު އަޅުގަނޑުމެން މާދަމާ މަސައްކަތް ފަށާފަ އެ ހުއްޓޭ މެކޭނިޒަމަކަށް އަޅުމެން އެތަނާ ހަވާލުވުމަކީ ކުރަން ޖެހޭނެ ކަމެއް، ކުރަން ޖެހޭނެ ގޮތް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެހެންވީމަ އަޅުގަނޑުމެން އިއްޔެ ވާހަކަ ދެއްކީ ފިނޭންސް މިނިސްޓަރާ އަޅުމެންނާ އެކީގަ ސިޓުކޮށް، މީގެ އަނެއް ކޮޅުމެދެން އަޅުމެންނަށް ފެންނާނެ ގޮތަކަށް މަސައްކަތްތައް ތަރުތީބު ކުރުން. ދެން އަޅުގަނޑުމެން އަނެއް މީޓިންތައް ކުރިއަށް ގެންދާނަން މޭޔަރ މި ދަތުރުފުޅު ނިންމާ ވަޑައިގެންހާ އަވަހަކަށް ފިނޭންސް މިނިސްޓަރާއެކީ އަޅުމެން ސިޓުކުރާނެ. ސިޓުކޮށްފަ އަޅުމެން މީގެ ގޮތްތަކެއް އަނެއް ފިނޭންސް މިނިސްޓަރާއެކީގަ ހޯދާނެ. އެ ހޯދުމަށްފަހުގަ ދެން އަޅުމެން އަމަލު ކުރާނެ ގޮތް ކައުންސިލަށް ހަމައަށް އަޅުމެން ގެންނާނެ. އިނގޭތޯ؟ އެ ވާހަކަ މަ ދަންނަވަން. މި އިއްޔެ އަޅުގަނޑު ހަމަ ޑެޕިއުޓީ މޭޔަރ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި މި އަޅުގަނޑުމެން ކައުންސިލުގެ ލަފާ ނުހޯދާ އެއްވެސް ކަމެއް އެއްބަސް ނުވާނަން ކަމަށް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ތިބޭފުޅުން ހަމަ އެއްވެސް ބޮޑަށް ކަންބޮޑުވެވަޑައި ނުގަންނަވާތި. އަޅުގަނޑުމެން، އަޅުގަނޑު ވެސް ޑެޕިއުޓީ ހަމަ ތިބޭފުޅުންގެ ލަފާ ނުހޯދާ އަޅުގަނޑު އެއްވެސް ކަމެއް ނުނިންމާނަން، ނުކުރާނަން. މި މިހިރަ ބޮޑެތި ކަންތައްތަކަކީ ތިބޭފުޅުން އިނގެން ވާންޖެހޭ ކަންތައްތަކަށް އަޅުގަނޑު ވެސް ހަމަ ޑެޕިއުޓީ ހަމަ ވަރަށް ބޮޑަށް ގަބޫލުކުރަން. އިނގޭތޯ؟ އެ ވާހަކަ ހަމަ ހިއްސާކޮށްލަން ބޭނުންވޭ. ދެން އަޅުގަނޑު ހަމަ ދޭ ޔަގީންކަމަކީ އެޗްޑީސީ ވަރަށް މާ ރަނގަޅު ހިދުމަތެއް މި ކައުންސިލްގެ މި ކައުންސިލް މެމްބަރުން ދޭނެކަން. 100% ޔަގީންކަން އަޅުގަނޑު ދެނީ. އަޅުގަނޑު ޑެޕިއުޓީ އަދި މިތިބަ ހުރިހާ މެމްބަރުންނަށް ބަލާލީމަ ހަރަކާތްތެރި މެމްބަރުންތަކެއް. އަޅުގަނޑުމެންނަށް 100% ޔަގީންކަން އިނގޭ ހުޅުމާލެއަކީ އެއްވަރަށް މާ ރީތި، މާ ހިތްގައިމު، މާ ރަނގަޅު ހިދުމަތެއް ލިބޭ ތަނެއް ކަމަށް ސިޓީ ކައުންސިލުން ހަދާނެ ކަމަށް ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު އެބަ ތިބޭފުޅުންނާ ދޭތެރޭގަ. އަދި އަޅުގަނޑުމެން ހަމަ މި މަސައްކަތް ކުރާ ގޮތުން އެންމެންނަށް އިނގޭނެ، ހަމަ ރައްޔިތުންނަށް އިނގޭނެ. އެހެންވެ ރައްޔިތުން ބޭނުން ވަނީ އެޗްޑީސީގެ އެ މުނިސިޕަލް ސަރވިސް އަޅުގަނޑު ދަރަށް އަންނަން އެވަރަށް އެދެނީ ވެސް. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ރައީސް އެ ވިދާޅުވި ގޮތަށް އެޗްޑީސީން އަމަލުކޮށް އަދި ފިނޭންސް މިނިސްޓްރީން އަޅުގަނޑުމެން މިކަމަށް އެއްބާރުލުންދީ މިކަންތައްތައް ވީހާވެސް އަވަހަކަށް ނިމިގެން ދާނެކަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އިތުރު ކަމެއް މިއަދު ނެތް. ޖަލްސާ ނިންމާލާނަން. ހަމަ ހުރިހާ ބޭފުޅުން ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އަދި އަޅުގަނޑު މިއަދު ފުރަން އެބަ އިނގޭތޯ ދަންނަވާނީ. ޝުކުރިއްޔާ.